วันเปิ้นได้เข้ากรรมมาตั้งแต่วันตี้ 12 มาเถิงวันนี้เป๋นวันตี้ 22 ก็ 10 คืน 10 วัน วันนี้เฮาก็ได้มีก๋านออกกรรมหลวงวันนี้นะ พระสงฆ์องค์เจ้า แล้วก็ตลอดจ๋นเถิงศรัทธาญาติโยมตังหลายก็ไปฮ่วมกั๋นใส่บาตร สาข้าวบาตร ใส่บาตรญาติปกกั๋น พระสงฆ์องค์เจ้าก็ได้หื้อโอวาทธรรม ครูบาอาจ๋ารย์หลวงพ่อพระครูสุเมธธรรมเสวีก็ได้หื้อโอวาทธรรม พระสงฆ์หมู่ใหญ่ก็หื้อปอน พระสงฆ์องค์ใหญ่ พระสงฆ์หมู่ใหญ่ก็หื้อปอนไป ก็เป๋นตี้ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมก็ได้บุญกั๋นเนาะ มากั๋นทั่วสารทิศ โดยเฉพาะปี้น้องตังฝาง ห้วยงูใน แม่กนกพิชชัยนา แม่บุญปั๋นเขาตี้วัดตี้อยู่ห้วยงูในเนาะ ก็ได้ปะกับแม่กนกพิช แล้วก็ได้อู้เปิ้นกำสองกำ เพราะเปิ้นก็ต้องเข้าไปข้างในศาลาพระเจ้าทันใจ๋ ลูกสาวเข้ามาหากูอีก แล้วก็โยมปี้เนาะ โยมปี้พนิตรา พรหมมินทร์ เปิ้นก็ได้ถวายปัจจัยกับอาตมาภาพ 300 บาท อาตมาภาพก็เอาเป๋นก้าน้ำมันไปเน่อโยมปี้เน่อ ก้าน้ำมันไปเรียบร้อย โรงเรียนไทย เข้ากระเป๋าบ่ตันอุ่นเตื้อ ก็หื้อก้านถวายก้านเนาะ หยังก็มอบก้าน้ำมันโชเฟอร์ไป บ่มีรถก็มาบ่ได้ บ่มีรถก็ไปบ่ได้ รถก็เปิ้งคน รถก็เปิ้งน้ำมัน น้ำมันก็เปิ้งจากคน คนบ่ซื้อก็มีน้ำมัน น้ำมันบ่มี รถก็บ่แล่น เนาะ อันนี้ก็น้องเณรเอามอบก้าน้ำมัน เอาจ่ายก้าน้ำมันไปเรียบร้อยเนาะ 300 บาทเนาะ โยมปี้พนิตรา พรหมมินทร์ วันนี้ได้กระทบไหล่ดาราเหรอ อาตมาภาพมีโอกาสได้กระทบไหล่ดารา ได้อู้ได้จ๋าเปิ้นหน้อย แล้วก็ญาติโยมตี้เปิ้นถวายปัจจัยมา ก็อาตมาก็ไปกั้นน้ำมูกน้ำมันไปหมดอะแม่เหย ตึงบ่ได้ไว้สักบาท วันนี้นะ ศรัทธาญาติโยม ก็ม่วนอกม่วนใจ๋กั๋น แล้วก็หลวงป้อเปิ้นว่า บ่ว่าจะเป๋นหลวงป้อสุเมธธรรมเสวี หลวงป้อเชื้อ แล้วก็ป้อหนานเหลิมนะ ป้ออาจ๋ารย์เฮา ป้อหลวงอุทิศ แล้วก็ตลอดจ๋นเถิงศรัทธาจาวบ้านม่อนฤๅษีปากตางสามัคคี เปิ้นก็ฝากมาว่า งานนี้ถ้าหากว่ามันขาดตกบกพร่องด้วยประก๋านฉันใด ต้อนฮับขับสู้บ่ทั่วกั๋น ได้ตั๊กพ่องบ่ได้ตั๊กพ่อง ได้อู้พ่องบ่ได้อู้พ่อง เตื้อก็ได้ต้อนฮับคนนั้นบ่ได้ต้อนฮับคนนี้ ก็ตังศรัทธาม่อนฤๅษีปากตางสามัคคีก็ขอสุมาอภัยกับญาติโยมตี้เปิ้นมา กับแขกผู้มีเกียรติตังหลายตี้เปิ้นมาเนาะ นี่ก็ศรัทธาเปิ้นก็ฝากมา แล้วก็วันนี้เนี่ย อาตมาภาพก็ เฮาบ่โต้ษบุญนะ บุญก็คือเป๋นส่วนบุญอยู่ละ แต่ว่าเฮาโต้ษความสะเพร่า ความสะเพร่า ความประมาทเลินเล่อ ความสะเพร่า ความประมาทเลินเล่อของตั๋วอาตมาเนี่ย ความสะเพร่าเลินเล่ออย่างใด เป๋นว่าอาตมาภาพก็นั่งเก้าอี้ นั่งเก้าอี้ตี้ศาลา แล้วก็ปอดีว่าหลวงลุงเปิ้นก็ขอนิมนต์ไปตี้ก๋องอำนวยก๋าน อาตมาก็วิ่งไปก็วิ่งมา ไปแล้วก็อาตมาก็ถวายปัจจัย ถวายปัจจัยแด่พระเดชพระคุณหลวงพ่อเสร็จ เจเจก็ฮ่วมทำบุญตวย อาตมาก็เอาตึงของเจเจ ตึงปัจจัยของอาตมานะ ก็เอาถวายหลวงพ่อสุเมธธรรมเสวี ทำบุญ ทำบุญอะหยังก็สุดแล้วแต่เปิ้น อาตมาก็ยกทำบุญไปจ๋ำนวน 110 บาทเนาะ 110 บาท อาตมาก็ถวายหลวงพ่อ แล้วก็ปิ๊กไปนั่งตี้เก่า ปิ๊กไปนั่งตี้เก่าก็ฮับปอน ฮับปอนแล้วก็ฮ่วมหยาดน้ำหมายตานกั๋นตวยป้อหนานเหลิม ศรัทธาญาติโยมตังหลาย ก็ในขั้นต้นนี่ก็ขอบคุณท่านอาจารย์มหาสมชาติ ชาตะปัญโญ เปิ้นก็หันว่าอาตมาจะไปยาก จะไปฉันข้าวยาก เปิ้นก็เอาข้าวห่อ ข้าวแอบมาสองแอบ ข้าวห่อนี่นะ เป๋นข้าวเหนียว ข้าวเหนียวกับจิ๊นนึ่ง ข้าวเหนียวจิ๊นนึ่ง จิ๊นปิ้ง ตังใน เปิ้นก็มาหื้ออาตมาสองห่อ อาตมาก็เอาหื้อเจเจห่อนึ่ง อาตมาก็ไว้ฉัน พอเสร็จแล้วก็ฉันข้าว ฉันข้าวแล้วก็ไป อาตมาก็ไปนั่งตี้ก๋องอำนวยก๋าน แล้วก็เป๋นโฆษก หลวงลุงเปิ้นก็มอบหื้อเป๋นโฆษกตุ๊ปี้ตะวัน ตุ๊ปี้ตะวันก็ว่า ขจายอู้ไป วิทยุมันจะดับ อาตมาก็อู้ไป เล่นไปพ่อง แต๊ไปพ่อง แล้วอาตมาก็ลืมนึกเถิงถุงย่าม อาตมาก็ว่ากู้เตื้อนี่เจเจมันจะเหย่อถุงย่ามอาตมา แล้วมันจะสปาย มันว่าสุมาเต๊อะ โอ้โห นึกว่าเขาจะก๋ำหื้ออาตมา ลืมนึก อาตมาก็นึกว่าเจเจเขาก๋ำหื้ออาตมา อาตมาก็เมาเล่อๆ นะ ความประมาทเล่อๆ ก็อู้เป๋นโฆษกไป แล้วก็นึกว่าถุงย่ามเนี่ยอยู่กับเจเจ เพราะว่าต๋ามกู้เตื้อเนี่ยเจเจเขาจะขมีขมัน เขาจะก๋ำไว้หื้ออาตมา แล้วอาตมาก็บ่ได้กึ๊ดเถิงข้อนี้ อ้าว ปานอี้ก็เปิ้นประกาศ ป้อหลวงอุทิศเปิ้นก็ประกาศว่าถุงย่ามขาวของใผหาย เพราะว่าตังในมีโทรศัพท์ มีกระเป๋าสตางค์ เฮาก็ยังบ่เฉลียวใจ๋เตื้อนะ เฮาก็ยังบ่เฉลียวใจ๋ว่าของเฮาเตื้อ เฮาก็นึกว่า ของเฮานี่ชัวร์ละ เพราะมันมาอยู่ตี้เจเจ บ่ได้อยู่ตี้หั้น เพราะละอย่างถุงย่ามของอาตมาก็บ่ใจ้สีขาว สีแดง เฮาก็บ่หยัง เฮาก็บ่ฮู้คิงเตื้อ ทีนี้โยมแม่อะหยังก็ตะกี้นะ โยมแม่ตี้ลำปาง สุมาเน่อแม่เน่อ ตี้กึ๊ดจื้อแม่บ่ออก เปิ้นก็ถวายกับข้าว ถวายไปแคบหมูกับถั่วเน่า เปิ้นก็ถวายอาตมา อาตมาก็ปั๋นปอน ตึงโยมปี้พันนิตาตวย แล้วก็ศรัทธาเปิ้นฮอมฮ่วมทำบุญตวยตะกี้ อาตมาภาพก็เมาปั๋นปอน อู้ก็ดีอู้ ตุ๊ปี้ตะวันก็ว่า จะไปดักนะ วิทยุมันดับ มันเงียบนะ อู้ไป อู้ไป มีหยังก็อู้ ก็อู้ก็ไปติ๊กๆ อู้ไปติ๊กๆ เนาะ จ๋นเถิงกระทั่งว่าเปิ้นปิดสถานี เปิ้นปิดสถานี ปิดการถ่ายทอดนี่ เปิ้นปิดการถ่ายทอด เปิ้น ปิดสถานีครับ ปิดการถ่ายทอดเสียง ตั้งแต่ห้วยตองสักของเฮา แล้วก็สถานีวิทยุต่างๆ เปิ้นก็ปิดการถ่ายทอด หยุด ยุติ ยุติการกระจายเสียง ยุติการถ่ายทอด อาตมาก็กราบลาหลวงพ่อสุเมธธรรมเสวี ขอบคุณป้อหลวงหนานครับ ขออนุโมทนาขอบคุณป้อลุงหนานตวยเน่อ ตี้เปิ้นล้วงปิดเนาะ เจเจว่าขอขอบคุณป้อหลวงหนานนักๆ เน่อว่า แล้วก็ ทีนี้ก็ ขอบคุณป้อหลวงโดยตี้เปิ้นเอา กำเดียว กำเดียว กำเดียวก่อน มันบ่เถิงต๋อนนั้นเตื้อ เดี๋ยวก่อน ทีนี้ก็ เฮาก็เล่อๆ นะ ความเล่อๆ เนี่ย ความไว้ใจ๋ อาตมาก็นึกว่าเจเจเอามาแล้ว อาตมาก็เลินเล่อไปหน่อย อาตมาก็ปิ๊กมา วันนี้ซวยตึงขึ้นตึงล่อง สุมาเน่อ ศรัทธาญาติโยม ลงมา รองเท้าหาย วันนี้นะ ลงมารองเท้าหาย เอาล่ะ อย่างใดเนี่ย ความจริงอาตมาก็บ่เสียดายนะ รองเท้า ความจริงอะ เมื่อรองเท้าเนี่ยอาตมาก็บ่ว่า แต่มันเป๋นรองเท้าเก่า รองเท้าเก่า อาตมาก็บ่ใจ้ได้หยัง เปิ้นก็บ่ฮู้ว่าใผเอาไป ก็มันมีแล้วนี่ ขึ้นไปกราบลาหลวงพ่อ ขึ้นไปกราบหลวงพ่อกำเดียวบ่ได้อะ อาตมาก็ถอดรองเท้ากำเดียวบ่ได้อะ แล้วก็เข้าไปกราบหลวงพ่อ กราบหลวงพ่อเสร็จก็ลงมา บ่มีแล้วว่ะ หมอนี่ก็มือ หมอนี่ก็สุมาเต๊อะ ตี๋นโวยขนาด อาตมาก็บ่ว่าใผนะ เพราะว่าเปิ้นมาหลาย เฮาจะว่าไปคนนั้นคนนี้ก็บ่ใจ้ แต่ว่ายอมฮับว่าเขาโวยขนาด ลงมา ลงก็บ่ตันหยังเตื้อนี่ ศรัทธาญาติ ก็อาตมาก็ขึ้นไปบนปุ๊บก็ไปกราบหลวงพ่อ พอกราบหลวงพ่อแล้วก็กำเดียวอาตมาก็ลงมา บ่มีแล้ว รอโชเฟอร์ อ๋อ จะไปหาโชเฟอร์ รอโชเฟอร์ลงมาลุ่ม อ้าว รองเท้าบ่มีละ เป๋นรองเท้าฟองน้ำ หายแซบ เอาล่ะ หมอนี่หยังโวยแต๊ โวยว่า เฮาก็ย่อมกึ๊ดนะ เฮาก็ย่อมกึ๊ดเถอะ ทีนี้ก็รถมาก็ปิ๊กไป อาตมาก็เตียวตี๋น เตียวตี๋นเป่าขึ้นรถนั่นนะ เตียวตี๋น เดินเท้าเปล่า เตียวตี๋นเป่าขึ้นรถ เดี๋ยววันนี้ วันนี้ซวยเฮ้ย โชเฟอร์เนี่ย มีไหนเกือบหาย ตี้ไหนเกือบหาย ก็มันหายแต๊เหรอ ว่าใหญ่ ก็มันมีแต๊เหรอ เกือบหาย หายแซบ ศรัทธาญาติโยม พอลงมา เจเจว่า ผมขอแคบหมู แคบหมูกับหมูฝอยนี่เน่อ อาตมาบ่กิ๋น อาตมากั๋วไปกิ๋นควาย เปิ้นเอาแคบหมูถวาย เจเจว่าผมขอมา เอาไปเต๊อะ เฮาก็เอาถั่วเน่า เฮาก็เอาถั่วเน่าไว้เหีย แบ่งกั๋น เฮาก็ได้ถั่วเน่า เอาอันแคบหมูกับหมูฝอยตี้ของแม่นั่นนะ แม่หยังก่อตะกี้นะ แม่ ถ้าแม่ฟังนะ ใผถวายแคบหมูกับถั่วเน่า ใผอัน อะหยังก่อ ใผตี้ถวายแคบหมูกับถั่วเน่าตะกี้นะ อี่แม่โทรหาอาตมาช่วงเปิดสายกำเน่อ อาตมาจะได้ฮู้จื้อ อาตมาลืมจื้ออี่แม่ เครื่องเสียงมันดัง เครื่องเสียงก็ดัง ก็แบ่งกั๋นละ เจเจก็นาดว่าก๋ำผ้าตุ๋มอาตมามา ผ้าตุ๋มมันคือ เขาคือบ่ลืมผ้าตุ๋ม ผ้าตุ๋มก็มอบผ้าตุ๋ม เอาผ้าตุ๋ม เอาผ้าตุ๋ม เฮาก็นึกว่า มันชัวร์ละ เฮาก็บ่ถาม เฮาก็ว่าย่ามมีตังหลัง ปานอี้ลงรถ เจเจก็ลงปึ๊ก เอ้า ถามว่าเจเจ มีไหนอัน นี่ของเณรน่ะ มีไหนถุงย่าม เอา มาเอากั๋นตรงตี้เนี่ย วัดปากตางเจริญเนี่ย มาเอากั๋นตรงเนี่ย ปู๊ดโธ่ เจเจก็บอก ถ้าจะมีปู๊นเอาล่ะ อย่างใด จะปิ๊กไปก็ขวายละ อาตมาก็บ่มีเบอร์หลวงพ่อ บ่มีเบอร์ของหลวงพ่อสุเมธ บ่มีเบอร์ของหลวงพ่อเชื้อ บ่มีเบอร์ของป้อจ๋ารย์หนานเหลิม เอาละ เนี่ยใด อาตมาภาพก็เลยโทรหาหลวงลุง หลวงลุงเปิ้นก็ว่า ก็ยังบ่โทรหาหลวงพ่อเชื้อ ผมบ่มีเบอร์เปิ้น อ๋อ ก็เดี๋ยวหลวงลุงจะประสานงานหื้อ ป้า อาตมาก็ เอาละ ต๋ายละ ต๋ายบ่ต๋ายกำนี้จะต๋ายกำใด ลำพังถุงย่ามนะ อาตมาบ่เสียดายนะ ญาติโยม แต่ว่าเอกสารต่างๆ มันมีอะหยังพ่อง เอกสารสมุดหมอนัดนึ่ง ใบสุทธินึ่ง บัตรประชาชนนึ่ง บัตรคนพิการนึ่ง อันนี้มันเป๋นเอกสารตี้สำคัญ ถ้าลำพังถุงย่ามตี้อาตมาบ่เอาหยังใส่นี่มันก็ อาตมาจะบ่เสียใจ๋เลย บ่ไปเอาก็ได้ แต่ว่าย่ามแก่นนี้มันจ๋ำเป๋นตี้จะต้องเอา เพราะว่ามันมีเอกสารสำคัญมีในหั้น ฮ่า ต๋ายละ อาตมาอย่างใดอีก หลวงลุงเปิ้นก็โทรมาแถม ป้อหนานเหลิมว่าถุงขาวนะกะ บ่ใจ้ถุงขาว บ่ใจ้ถุงขาวครับหลวงลุง ของผมมันเป๋นสีแดง ถุงขาวนั่นบ่ใจ้ของผม หลวงลุงเปิ้นก็ประสานงานไปแหมต้อง กำนั้นก็อาตมาก็ใค่ฮู้แต๊เน่อ ได้กาบ่ได้ ได้กาบ่ได้ ใจ๋บ่ดีละ โอ้ ต๋ายละ นึ่ง บัตรประชาชน สอง บัตรคนพิการ สาม ใบสุทธิ สี่ ใบหมอนัด ห้า ยา โด จะเยียะอย่างใดนี้ มันตึงใค่ไห้ใค่ฮ้อง มันตึงบ่จ้างจะว่าใดละ ญาติโยมว่า เพราะว่าใบต่างๆ เนี่ย มันเป๋นใบตี้จ๋ำเป๋น มันเป๋นเอกสารจ๋ำเป๋น ถ้าก้าย่ามธรรมดาเนี่ย อาตมาบ่ซีเรียสนะ แต่อันนี้มันมีย่ามแก่นนี้ มันมีเอกสารจ๋ำเป๋นนัก อาตมาภาพก็อย่างใด ปิ๊กมา อาตมาภาพก็โทรหาหลวงลุง บริการรับฝากข้อความเอา โทรไปเมื่อใดก็บริการรับฝากข้อความเอาละ เยียะอย่างใดเนี่ย ต๋ายละข้า บ่ต๋ายกำนี้จะต๋ายกำใด มันตึงต๋ายอย่างเขียด กำเนี่ยต๋ายแน่ๆ ละ กำนี้จะไปเยียะอย่างใด จะไปทำบัตรอะหยัง ต๋ายละเยียะอย่างใด เพราะก๋านทำบัตรประชาชน ก๋านทำบัตรหยังนี่ บัตรประจ๋ำตั๋ว มันบ่ใจ้ง่ายๆ ศรัทธาญาติโยม บัตรคนพิกงพิก๋านเนี่ย มันบ่ใจ้ไปทำได้ง่ายๆ ถ้ามันทำได้ง่ายๆ อาตมาบ่ซีเรียส มันมีก็ทำใหม่ได้ ก็เดี๋ยวก่อนนะ โอ๊ย เอ๊ะ แต่ขอหื้อมันเป๋นเรื่องของเฮาอะ ทีนี้ก็โทรหาเจเจ บ่ได้เตื้อ เอา กำนั้นมันตึงใจ๋บ่ดี ทอดอาลัยต๋ายอยากละกำนั้น ฮ่า ม่วนละ 11 โมงป๋าย บ่ได้วันนี้นี่ต๋าย ปอดีเตี้ยงมาก็ เจเจก็โทรมาว่า ได้มาแล้วเน่อ ป้อหลวงอุทิศ เปิ้นเอามาส่ง ในโอกาสนี้อาตมาภาพก็ขอขอบคุณป้อหลวงอุทิศเน่อ ป้อหลวงอุทิศ จาใจ อาตมาภาพก็ขอขอบคุณน้ำใจ๋ของป้อหลวง แล้วก็บ่ใจ้ก้าป้อหลวงเนาะ ป้อจ๋ารย์หนานเหลิม ศรัทธาญาติโยมตี้ปากตางสามัคคีม่อนฤๅษีตวย อาตมาภาพก็ขออนุโมทนาขอบคุณตี้อาตมาได้ถุงย่ามคืน น้ำใจ๋ของต้านนั้นยากตี้จะหาของตี้ตอบแทนได้ น้ำใจ๋ของญาติโยมตังหลาย น้ำใจ๋ป้อหลวง แล้วก็ศรัทธาปากตางสามัคคีม่อนฤๅษีเฮาเนี่ย มันยิ่งกว่าสตางค์เป๋นร้อยเป๋นปันเป๋นหมื่นเป๋นแสน สตางค์เป๋นร้อยเป๋นปันเป๋นหมื่นเป๋นแสน ยังบ่เต้าน้ำใจ๋ของต้านตังหลายเตื้อ ต้านตังหลายก็กุลีกุจอ หามาจ๋นปะ แล้วก็ส่งคืน อาตมาภาพก็ขอขอบคุณ ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาป้อหลวงอุทิศ จาใจ เอ๊ะ นามสกุลนี่ นี่ตังเหล่าปุงเสือเนี่ยเน่อ ป้อหลวงเน่อ เออ จาใจนี่นะ บ้านเหล่าปุงเสือ ตำบลวังผางนี่ นี่นามสกุลนี่นักเน่อ ป้อหลวง บ่ฮู้ว่าต้นฉบับเปิ้นถ้าจะลุกตังปู๊นมากะ ตังเหล่าปุงเสือก็ ตังวังผางก็ ก็ขอหื้อต้านตังหลาย มีอายุมั่นยืนยาว อย่าได้เจ็บได้เป๋น อย่างในปี๋ดิถีขึ้นปี๋ใหม่นี่ ขอหื้อต้านมีความสุขความเจริญเน่อ ฮะ ขอขอบคุณต้านอาจ๋ารย์สิริชัย โตยหลวงพ่อเชื้อ โตยเนาะ พระเดชพระคุณหลวงพ่อสุเมธธรรมเสวี โตยครูบาอาจ๋ารย์ โตยเปิ้นก็เซาะหากั๋นจ๋นกุลีกุจอเนาะ ได้มาละ เออ อาตมาบ่ต๋ายละ ถ้าบ่อั้นนี่มาจัดรายก๋านวันนี้นะ ตึงม่วนบ่งานแต๊เน่อ เออ เนาะ ก็เหลือแถมเวลาแหมกี่วัน เหลือเวลาแหม 7 วัน ศรัทธาญาติโยม เหลือเวลาแหม 7 วันก็จะเถิงปี๋ใหม่แถมแล้ว ดิถีขึ้นปี๋ใหม่ ปี๋งูทองจะมาแถมแล้ว เออ ปี๋กระต่ายอย่าไปละ ปี๋งูจะมา อย่างตี้อาตมาประกาศไปแต่เจ๊านี่นะ งานทั่วไป งานบุญเนี่ย เรียกว่าประเพณี เรียกว่างานบุญเฮาเนี่ย นักหนาป้าป้าน อย่างตี้อาตมากับหลวงลุงได้ว่าไปตะกี้ เฮาจบจากตี้นี่ จบจากงานเข้าปริวาสกรรมม่อนฤๅษี ก็ยังมีงานบุญแถม คือก๋านตักบาตรเป็งปุ๊ด ก๋านตักบาตรอุปคุต เนี่ย วันตี้ 27 วันตี้ 26 บ่ายมาเถิง 27 ประมาณเตี้ยงคืนของ เข้ามาวันตี้ 27 เฮาก็จะได้มีก๋านตักบาตรพระอุปคุต หรือว่าตักบาตรเป็งปุ๊ดกั๋น นี่แหมละ 27 จากนั้นไปแหม 4 วัน 4 วันก็จะเข้าเถิงส่งต๊ายปี๋เก่า ก็จะได้มีงานสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. แถม จากสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็มีก๋านฮับขวัญปี๋ใหม่แถม ตักบาตร ตักบาตรแถมแล้ว เออ ข้าวสารอาหารแห้ง จากนั้นก็บางวัด หลายวัดหลายวา เปิ้นก็จะสืบจะต๋าปี๋ใหม่ ปี๋นี้ มีญาติโยมถามอาตมาว่า ต้านอาจ๋ารย์ วัดต้านอาจ๋ารย์ปี๋นี้สืบจะต๋าก่อ ปี๋นี้บ่มี ปี๋นี้บ่มี ตี้ปี๋แล้วยังมี เหตุว่าปี๋แล้วนี่ก็คือว่าสืบจะต๋าตุ๊ใหม่ เออ ฮับเปิ้น ฮับตุ๊เจ้ามาใหม่ ฮับตุ๊เจ้ามาวันตี้ 29 ธันวา แล้วก็มีก๋านสืบโหราจะต๋าหื้อเปิ้นในวันตี้ 1 มกรา 66 อาตมาบ่ได้ทำเป๋นประเพณีนะ สืบจะต๋าวันปี๋ใหม่นี่นะ คือว่าเป๋นก๋านสืบจะต๋าหื้อตุ๊หลวงใหม่ นิมนต์ตุ๊หลวงมาแล้วก็มีก๋านสืบโหราจะต๋ากั๋นในวันนั้น มีตุ๊ปี้วันใหม่ไปแหก เออ มีตุ๊ปี้วันใหม่ไปเปิดปฐมฤกษ์วันนั้น ปี๋ตี้ผ่านมานี่นะ ปี๋เนี้ยนะ ตี้ก่ำลังจะผ่านไปเนี้ย ตุ๊ปี้วันใหม่ไปนั่งแหก วันใหม่ต้อนฮับปี๋ใหม่ จับเบ๊ะ เออ อันนี้ก็งานขั้นนึ่งละ งานขั้นนึ่ง แล้วก็ เพเน่อ ประเพณีใหญ่ๆ ก็ วัดหนองยวง วัดหนองยวงนี่ก็โดยต้านอาจ๋ารย์ต้านพระครูเมธานันทกิจ หรือว่าตุ๊ลุงวิทย์ ด็อกเตอร์นะ ตุ๊ลุงวิทย์ หรือว่าต้านอาจ๋ารย์ต้านพระครูเมธานันทกิจ เปิ้นก็จะมีงานประเพณี 31 ที่ 1 แล้วก็วัดดงหลวง ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็ 31 กับตี้ 1 โดยต้านอาจ๋ารย์ต้านพระครูสุตะกัลยานุกฤษ ต้านพระครูสุตะกัลยานุกฤษ หรือว่าต้านมหาจำลอง นี่เปิ้นก็จะมีก๋านสืบโหราชะต๋าเหมือนกั๋น เปื้อฮับขวัญวันปี๋ใหม่ เป๋นประเพณี แล้วก็เดือนสี่เป็ง มาเถิงเดือนสี่เป็ง โอ้ ได้ทำบุญกั๋นแหมแล้ว ตานข้าวใหม่ ตานข้าวจี่ข้าวหลาม ตานข้าวใหม่ ตานข้าวจี่ข้าวหลาม จะได้ทำบุญกั๋นแหมแล้ว แล้วก็วัดเหล่ายาวใต้ วัดเหล่ายาวใต้เปิ้นก็จะมีงานประเพณีแถมแล้ว ส่งน้ำ ปี๋นี้มีก๋องว่ะฮะ เนาะ วัดเหล่ายาวใต้นี่นะ มีก๋องว่ะฮะ แข่งก๋องหลวงนะ โด ศรัทธาญาติโยมว่า อันนี้คืองานต่างๆ จากนั้นไปก็จะเข้าไปแหมกำก็ปี๋ใหม่เมืองแหละ ก็จะเริ่มมีปอยหลวงประเพณีต่างๆ วัดปากตางเจริญเฮานี่แล้วไปละ วัดปากตางเจริญเฮานี่แล้วไปละ เปิ้นแหกก่อน วัดอาตมาภาพก็มีเน่อ ปี๋นี้นะ ปี๋หน้านี่นะ ปี๋หน้านี้วัดอาตมาภาพก็วันตี้ 1 เมษายน 2567 2567 วันตี้ 31 มีนาคมจะเป๋นวันฮ้างน้อย จะเป๋นก๋าน เปิ้นเรียกว่าหยัง ทักษิณานุปทาน เปื้ออุทิศสานบุญส่งกุศลไปหาบูรพครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ป้อน้อยป้อหนาน ศรัทธาญาติโยมตังหลายตี้เปิ้นได้ล่วงลับดับขันธ์ไป ตี้เปิ้นได้กึ๊ดวัดกึ๊ดวามา วัดตี้อาตมาตั้งมาเนี่ย วัดตี้อาตมาอยู่นี่ เปิ้นย้ายลงจากวัดเก่า เป๋นเขตวัดเก่าบนแพะปู๊น เป๋นเขตหนองสลิง แต่จื้อวัดสันเหมือง วัดเก่าสันเหมือง หนองสลิง แล้วภายหลังมาก็ย้ายลงมาตั้งอยู่ตี้ปัจจุบันนี้ประมาณ 2490 2490 ก็เป๋นเวลาตั้งแต่ 70 กว่าปี๋ 70 กว่าปี๋ ตี้เปิ้นย้ายวัดย้ายวามา ก็จะได้มีก๋านทักษิณานุปทานไปเถิงครูบาอาจ๋ารย์ ไปเถิงทุกท่านตี้อาตมาเอ่ยนามไป แล้วก็วันตี้ 1 เมษา วันตี้ 1 แล้วก็มีก๋านสลงน้ำพระธาตุตลอดวัน แล้วก็มีหัววัดต่างๆ ก็จะได้แห่เครื่องไทยทานเข้าฮ่วม งานนี้ก็มีโฮงตานเหมือนเดิมนะ แต่อาตมาภาพยังบ่ประกาศเรื่องโฮงตานเตื้อ มันก๋ายไปอยู่ โฮงตานก็ดี สังฆตานก็ดี มันก๋ายไปอยู่ อาตมายังบ่เอ่ยบ่อ้างเตื้อ แล้วก็จากนั้นแหม 12 วัน ปี๋ใหม่เมืองแหมละ สงกรานต์แหมละ จากนั้นก็สงกรานต์แหมละ แหม 12 วันก็สงกรานต์นั้น ปี๋ใหม่เมืองแหมละ เนี่ย ปี๋ใหม่จากนั้นแหม 3 เดือนเข้าพรรษาแหมละ ป๊ะ ตะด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 ะ งานแต่ละงานนี่นะ ผัดหมุนวิ่นๆ เน่อ ศรัทธาญาติโยม บ่อู้เถิงประเพณีต่างๆ แต่ละวัดเน่อนะ มันยังบ่ผัดวิ่นๆ เน่อนะ ถ้าประเพณีมาแถมเดือน 5 เดือน 6 เดือน 7 เดือน 8 เดือน 9 เดือน 10 นี่นะ เอาละ ผัดวินวินละ ศรัทธาญาติโยม ผัดวินวินน่ะ แล้วบอกว่าผัดวินวินตวยกั๋นก็แล้วหั้นน่ะ เออ เนี่ย อันนี้งานต่างๆ เฮายังบ่รวมเถิงเข้ากรรม บ่รวมเถิงงานตั้งธรรมอะหยังเตื้อนะ นี่คืองานตี้มันจ๋ำเป๋น งานบุญ งานกุศล เนี่ยศรัทธา วันนี้อาตมาภาพก็เอามาอู้อย่างเงี้ยศรัทธา เนาะ เอามาอู้กั๋นปอม่วนปองาน อ่ะ เวลาตี้เหลือ บ่าเดี่ยวนี้ 3 โมง 43 นาที อาตมาก็ใจ๊เวลา เอาวันนี้นี่ใจ๊เวลาอย่างนักเน่อ เออ เปิ้นว่าจักแม่น้ำตังห้าตังหกตังเจ็ด ป้อก้าหาเนาะ เออ ก็จะอู้เถิงอานิสงส์ตานข้าวใหม่นะ วันนั้นก็อาตมาอู้แล้วก็มาหาเรื่องของอานิสงส์ตานข้าวใหม่ ตี้ว่าอานิสงส์ตานดอยข้าวเปลือกนี่ อาตมาว่าไปละ ต่อไปนี้ก็จะเป๋นแหมตำรานึ่ง จะเป๋นแหมตำรานึ่ง อันนี้อานิสงส์ตานข้าวเหมือนกั๋น ตานข้าวใหม่ อันนี้เปิ้นว่ามีสองปี้น้อง อันนี้สองปี้น้อง สองปี้น้องนี่ก็มีนา 20 ไร่ภาษี ศรัทธาญาติโยม มีนา มีตี้นานะ มีนาบ่เจ้า มีนาคมก้าอาจ๋ารย์ บ่ใจ้นะ มีตี้นาเนี่ย ตี้นาปลูกข้าวเนี่ย มี 20 ไร่ภาษี ป้อแม่ต๋ายละไว้ เอาหื้อลูกตึงสอง ปลูกข้าว ปี้น้องตึงสองนี่ก็ปลูกข้าวตวยกั๋น เยียะนาทำนาตวยกั๋น สมัยก่อนมันใจ๊งัวใจ๊ควายเนาะ ศรัทธาญาติโยม ใจ๊งัวใจ๊ควายไถนา เฮ้ย เฮ้ย ขวา เฮ้ย เฮ้ย ขวา ขวา เนี่ย วาย วาย ไป ซื่อ ขวา เออ ปัดไปหื้อมัน ปัดหื้อมันไปซ้าย ซ้าย แต่ส่วนมากนี่ไถนานี่เขาจะหื้อมันไปขวาอย่างเดียวนะ เต้าอาตมาได้ยินเปิ้นไล่งัวไล่ควายนี่นะ ซ้ายบ่ได้ยิน ส่วนมากนี่ เฮ้ย ขวา ขวา เฮ้ย ขวา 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 ไถนาเนาะ ขวา ขวานะ ซ้ายบ่ได้ ซ้ายนี่บ่ปอน้ำได้ยิน หื้อมันไปซ้ายเนี่ย ส่วนมากจะจ๋ำมันไปขวาติ๊กๆ อะ เออ เพราะสมัยก่อนบ้านอาตมามันใก้ก๋างต้งก๋างนาเปิ้นลอ แจ้ง แจ้ง เฮ้ย เฮ้ย ขวา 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 เออ กั๋นนี่เมินๆ ไหนได้ยิน วาย เมินๆ ไหนจะได้ยินหื้อมันวายเหียกำนึ่ง วาย วาย เออ เออ น่ะ ไปมันละ ขวา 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 เออ คนใดมีควายแม่ลูกน้อยนี่อิดนะ เออ วาย วาย คนใดมีควายแม่ลูกน้อยนี่อิดหน้อย มาอิดอย่างใด ก๋านว่าป่อย มันโซนแม่มันน่ะ เออ โซนแม่มัน จะกิ๋นนมพ่องกา วิดเข้าใส่แม่มาใก้อะ แม่มันไถนาเนาะ เออ เออ เอาไปมัด เอาไปมัดแถมตี้ก็อ้ำละ แงว่ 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 แม่มันก็บ่เป๋นอันเยียะละ แม่มันก็บ่เป๋นอันไถนาแล้ว มันก็ไปฮ้องตอบกั๋นอย่างว่า งอว่า เออ ลูกมันก็แง่ แง่ แง่ เอาป่อยก็บ่ได้ความ โซนแม่มัน เออ ควายแม่ลูกน้อยนี่อิดหน้อย ไถนาบ่เป๋นอันไถ มัน ควายมีควาย สมัยก่อนว่าเจ้าควายแม่ลูกน้อยไถนานี่นะ มันตึงอิดหน้อย เออ มัดก็บ่ได้ มัดก็แง่ แง่ แง่ ก๋านว่าเปิ้นป่อยก็ไปซอกตะกร้าเปิ้น ลู่ไปเล็มกิ๋นก้าเปิ้น เล็มกิ๋นก้าพ่อง สะดิดจะกิ๋นนมพ่อง เอี้ย ใผตี้เลี้ยงงัวเลี้ยงควาย ไถนาควายนี่ ไถนาควายนี่จะฮู้เนาะ ถ้าเป๋นงัวนี่เปิ้นเอาตั๋วปู๊ลอ ถ้างัวไถนานี่เอางัวปู๊ แต่ควายไถนานี่เอาตึงควายปู๊ควายแม่ มันก็แปลกนะ งัวนี่เอางัวปู๊ ถ้าเป๋นควายนี่เอาตึงปู๊ตึงแม่ไถนา ควายแม่ก็ได้ไถ เตื้อควายมานอยู่ก็มี เตื้อจะปอเกิดกำตี้ก็มี เออ ควายเจ็บต๊องบ่ฮู้อะ นอนน่ะฟาดมันลุก ลุก ลุก เผื่อนี่มันแง่ ควายเกิด เออ อี้ก็มีนะ เจ้าควายเปิ้นมา เจ้ามันได้ก๋ำไรก่ะ เนาะ เจ้ามันได้ก๋ำไรก่ะ เออ เอามาหื้อเฮาตวงอะ เผื่อแล้วพญาส่งไปสองตั๋ว เออ แต่ฮกมันเป๋นของเฮา ฮกมันก็เป๋นของเฮา ต้มหวดเหียหื้อ หมดท่า อันนี้สองปี้น้องนี่ก็แบ่ง สองปี้น้องนี่ก็มากึ๊ดใจ๋ว่า คนผู้เป๋นน้องน่ะ กึ๊ดว่า เอ๊ะ เฮาควรจะตานข้าวใหม่ ก็เลยบอกหื้ออ้ายว่า อ้าย บ่าเดี่ยวนี้ข้าวเฮานี่นะ มันก่ำลังเป๋นมอกน้ำนมเนี่ย เฮาถอดเอานมมาผสม เฮาถอดเอานมมันบ่ ถอดเอานมข้าวนี่ เอามากั๋น เอาไปตานบ่อ้าย ผมมีใจ๋ใค่ตานขนาดอะ ใค่ตานข้าวอ่อนนี่นะ เปื้อเปิ้นจะเอาไปแป๋งข้าวเม่ากาหยังกา เฮาถอดเอานมมันก็ได้ลอ เอาน้ำนมข้าวไปถวายพระคุณเจ้า ผู้เป๋นอ้ายนี่ก็บ่ใค่ศรัทธาเต้าใด เออ ผู้เป๋นอ้ายนี่บ่ใค่ศรัทธา ก็เลยบอกว่า น้องใค่ตานกา น้องใค่ตานอ้ายก็บ่ว่านะ เอาอย่างอี้ เฮาแบ่งนากั๋นคนละ 10 ไฮ่ น้องจะเยียะใดก็ต๋ามใจ๋ ส่วนอ้ายเนี่ยจะตานหรือบ่ตานมันเป๋นเรื่องของอ้าย ถ้าน้องใค่ตาน เอาแบ่งเลย แบ่งนากั๋นคน 10 ไฮ่ แบ่งนากั๋น ทีนี้ ผู้เป๋นน้องนะก็ ก่อนตี้จะเอาข้าว ก่อนตี้จะเอาข้าวเจื๊อนะ สมัยก่อนเปิ้นเอาข้าวเจื๊อนี่นะ ก่อนตี้เปิ้นจะเอาไปหว่านเนี่ย เปิ้นเอาแจ้น้ำเหียกำลอ ป้อจายคนนี้เอาข้าวเจื๊อลงมา ก่อนตี้จะแจ้ตานไปนึ่งครั้ง แล้วก็เอาแจ้ได้สัก 2-3 วัน จะเอาไปหว่านละ ควดออกมา ตานแถมครั้งนึ่งนะ ตานแถม ผู้เป๋นน้องนี่นะ ตาน แล้วก็เอาไปหว่าน เมื่อเป๋นก้า ตานแถม แล้วก็เอาไปปลูก เมื่อปลูกแล้วข้าวเริ่มตั้งต๊อง ตานแถม ข้าวเริ่มเป๋นน้ำนม ตานแถม ข้าวออกงวงมา ข้าวผดออกงวงมาแล้วตานแถม ทีนี้เกี่ยว เกี่ยวแล้วตานแถม ตี๋แล้วตานแถม นะ ศรัทธาญาติโยม อันนี้คือผู้เป๋นน้อง ผู้เป๋นอ้ายก็หันว่า เออ น้องนี่ตานนัก ก็ใค่ตานพ่อง ก็เลยรอหื้อข้าวสุกก่อน เมื่อข้าวสุกเหลือง ข้าวเหลืองเต็มตี้แล้ว ข้าวง่อมแล้ว ก็เกี่ยว เกี่ยวแล้วก็ฟาด สมัยก่อนเปิ้นฟาดข้าวลอ ญาติโยม เอาไม้หีบนี่นะ เปิ้นมีไม้หีบสองอันเนาะ ก้องแก๊งอะ เออ ไม้หีบสองอัน เอาเข้าหนีบ หนีบฟ้อนข้าวอะ แล้วก็ฟาดลงกับคุ กับฟาดลงกับตะลางกั๋นนะ เปิ้นฮ้องว่าตี๋ข้าวหรือว่าฟาดข้าวอะ แฟบบึ้ง บึ้งอะ เฮาตี๋กับตะลางนี่นะ หรือว่าตี๋กับคุนี่นะ โห ม่วนนะ ตี๋ข้าวน่ะ เออ ไกก็เปิ้นก็มีก๋า เปิ้นฮ้องว่าก๋า หรือว่าวีเนี่ย วีข้าวเนี่ยนะ เปิ้นฮ้องว่าก๋า แล้วก็มีขจุ่น ขจุ่นนี่เอาไว้หะเปือกข้าวนะ ขจุ่น หรือบางตี้เปิ้นก็ฮ้องขะโจ๊ ขจุ่น หรือว่าขะโจ๊ บ่าเดี่ยวบ่หันละ ขจุ่น หะน้ำยา ขจุ่นหะน้ำหอม ขจุ่นเอาไว้หะไก่เข้าบ่มีแล้วบ่าเดี่ยว ถามละอ่อนบ่ฮู้จักสักคนนะ ขจุ่น ขจุ่นนี่เปิ้นสาน คนไทยเปิ้นฮ้องว่าหยังฮะ กระชู อี้ก่อ คนไทยเปิ้นฮ้องว่ากระชู อี้ก่อฮะ ขจุ่นนี่นะ สานด้วยไม้หรือว่าด้วยปิ๊บสังกะสีนะ เอามาแป๋งขจุ่นหะน้ำ หรือว่าขจุ่นเอาไว้หะไก่เข้าออก เปิ้นมีของเปิ้นลอ แล้วก็มีแป้ง ทาแป้งเนี่ยเน่อ ทาแป้งแก้ก๋านไก่เข้าเนี่ย สมัยก่อนม่วนนา ทีนี้ผู้เป๋นอ้ายนี่ก็ เมื่อตี๋เสร็จ เอาเข้าขึ้นหลองก็ตานไปเตื้อเดียว อ้ายนี่ตานไปเตื้อนึ่ง เมื่อต๋ายไปน้องก็ได้อยู่บนสวรรค์จั๊นฟ้า มีปราสาท 15 โยชน์ ส่วนผู้เป๋นอ้ายตานไปเตื้อนึ่งก็ได้อยู่ปราสาทสูง 12 โยชน์ อันนี้ก็แถมต๋ำรานึ่งนะ อันนี้ก๋านตานข้าวใหม่ เนี่ย มากำหื้อมันได้หลายๆ อย่าง ศรัทธาญาติโยม มากำหื้อมันได้หลายๆ อย่าง ก็ได้เล่นละครเน่อ วันนี้นะ ไอ้ก้อนเขายังบ่เดินทางมาเตื้อ ใช่ หลับอยู่กำฮู้แน่ เจ้ามันหิวก่ะเนาะ ว่ากั๋นเดียวก่อนนี่ลอ มันไท้บ่ฮู้ว่าเป๋นเฮา ถ้าไอ้ก้อนจะไป ก็เดียวก่อน หาหลับสงิบก่อน เฮานะ หาสุมาเต๊อะ บอกก็เฮานะ หาสุมาเต๊อะ ลืมไปนึกว่าคนอื่น นึกว่าไอ้เจ เอ้า มันไปเกี่ยวกับเจเจนะ เจเจเนาะ อยู่คนตี้คนตาง อันนี้ก็คือก๋านถวายตานข้าวใหม่ กำเดียวช่วงตี้สอง อาตมามีเรื่องของตานข้าวจี่เน่อ อานิสงส์นางข้าทาสตานข้าวจี่ กำเดียวอาตมาจะเล่าหื้อฟังนะ เพราะว่าถ้าจะเล่าหื้อฟังกำเดียวเวลามันจะบ่ปอ แล้วมันจะเสียอารมณ์ จะเสียอารัมมณะ ศรัทธาญาติโยม แจ้งกับศรัทธาญาติโยมเน่อ วันพูกเมื่อแลง อาตมาได้มาแถมแล้วนะ 6 โมง 6 โมงเถิง 2 ทุ่ม โอ้ วันพูกนี้ต้องได้โทรหาอาจ๋ารย์สมัครละเน่อ หรือว่าปี้หมายละเน่อ อาตมาจะเข้า 4 ทุ่มปู้นก่อเน่อ เพราะอาตมาปิ๊กไป 2 ทุ่ม ก็ต้องปิ๊กไปอาบน้ำอาบท่า ไปสวดมนต์อะหยังก่อน อาตมาก็ต้องไปทำธุระหื้อมันเรียบร้อยก่อน จะมาจัดรายก๋านธรรมะคลายเครียดก็คือ 4 ทุ่ม วันพูก บุญก็โทรหาปี้หมายหรือว่าอาจ๋ารย์สมัครก็แล้วกั๋นเนาะ หรือว่าลุงหนุ่ย เดี๋ยวก็โทรหาเปิ้นว่า วันพูกนี้จะเข้า 4 ทุ่มนะ เข้า 4 ทุ่ม จะไปไหนครับ ก็จะมาเนี่ย เผื่อมันออกมา เผื่อออกปิ๊กไปบ้านมัน 2 ทุ่มเกิ่ง ปิ๊กไปเถิงวัดก็แหะ อาบน้ำอาบท่า อะหยังต่างๆ สวดมงสวดมนต์ อะหยังต่างๆ มันจะบ่ตันเวลา ก็ศรัทธาญาติโยม อาตมาเล่าเรื่องอันนี้ขึ้นมา วันนี้มันไปเล่าเรื่องตั๋วเก่าไปนักไปหน่อย สุมาอภัยเน่อ เนี่ย ฮู้ไว้ใจ้ว่าก็ใส่บ่าแบกหาม ศรัทธาญาติโยม วันพูกอาตมาจะแตนหลวงลุงเน่อ วันพูกนี้นะ อาตมาจะแตนหลวงลุง เอาละศรัทธาญาติโยม ช่วงแรกอาตมาภาพหมดเวลาช่วงนี้ก่อน ศรัทธาญาติโยมจะไปฟั่งหนีไปไหนเต๊อะเน่อ กำเดียวก้อยปะกั๋นใหม่ กำเดียวก้อยปะกั๋นใหม่ จะไปฟั่งปิดวิทยุหนีเต๊อะเน่อ เดี๋ยวอาตมาพักยกกำเดียวเน่อ เจริญปอน กล่าวจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง หมดแล้วก็เอาขว้าง หมดแล้ว ได้นะ เอาขว้าง เอาได้ อย่าง ขว้าง ครับ ขว้างได้ ความดีมันก็มีนะผม นะผม ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ ไม่เห็นเจออย่าง บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคน ที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน ขณะนี้ศรัทธาญาติโยมก็ก๋ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็ได้นำสาระต่างๆ มาอู้มาจ๋าสู่ศรัทธาญาติโยมตังหลาย เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้เล่านิทานเนาะ นิทานสมัยพุทธกาลแถมเรื่องนึ่ง เรื่องของอานิสงส์ตานข้าวใหม่เนี่ย อานิสงส์ตี้ได้ตาน ตะกี้เปิ้นอู้เถิงตานข้าวเปือกเนาะ วันนั้นได้เล่าเถิงเรื่องดอยข้าวเปือก วันนี้ก็จะเอาเรื่อง ได้เอาเรื่องของจายจาวนา สองปี้น้องแบ่งนากับคน 10 ไฮ่ ตานไป อ้ายมันตานเตื้อเดียว น้องมันตานตั้งแต่จะเอาข้าวเจือแจ้ละ จ๋นเถิงข้าวสุกเหลือง จ๋นเถิงได้เกี่ยวได้ตี๋มา ก็ตานแถม อันนี้เมื่อต๋ายไป ส่วนตั๋วน้องนั้นได้อยู่ปราสาทสูง 15 โยชน์ ส่วนตั๋วอ้ายนั้นตานเตื้อเดียวได้อยู่ปราสาทสูง 12 โยชน์ ในสวรรค์จั๊นเดียวกั๋นนั่นนะ สวรรค์จั๊นดาวดึงส์นั่นนะ อันนี้ก็ตะกี้ได้อู้กั๋นเรื่องนี้เนาะ ต่อไปก็มาเถิงนิทานแถมเรื่องนึ่ง อันนี้ก็เป๋นก๋านอานิสงส์ตานข้าวจี่ อานิสงส์ตานข้าวจี่เนี่ย สมัยก่อน มันเป๋นยุคของข้าทาสเนาะ ยุคของข้าทาส ใผได้เป๋นข้าทาสเปิ้น เกิดมาเป๋นข้าทาสเปิ้นเนี่ย โอ้ เปิ้นใจ๊ เปิ้นด่า เปิ้นตี๋ ก็จ๋ำเป๋นได้ยอม เพราะว่าตั๋วเก่าไปเป๋นข้าเก่าเต่าเลี้ยง เปิ้นฮ้องว่าข้าเก่าเต่าเลี้ยงเปิ้น เปิ้นด่าหมูก็จ๋ำเป๋น เปิ้นด่าหมาก็จ๋ำเป๋น เปิ้นเตะก็จ๋ำเป๋น เปิ้นตี๋ก็จ๋ำเป๋น นี่นะ คนสมัยก่อนเนาะ มันเป๋นทาสกับนาย กั๋นบ่ปอใจ๋ขึ้นมาก็ยังว่านั่นเนาะ ไม้แส้ฟาด หลังแตกแล้วก็ตี๋ก๋า อันนี้เป๋นข้าทาส มันเป๋นความตี้เจ็บใจ๋อย่างยิ่ง มีนางผู้นึ่งนะ นางทาสีผู้นึ่งนะ เป๋นคนใจ๊ต้านเศรษฐี เศรษฐีนั้นจื้อว่าหยัง อาตมาก็กึ๊ดใจ๋หาบ่ออก เวลาจะว่าไปกั๋วมันบ่ถูก เอาละเนาะ เอาเป๋นว่า นางคนนี้เป๋นข้าทาสของต้านเศรษฐี อี้เต๊อะ ยุคสมัยพุทธกาลเนี่ย ยุคสมัยพุทธกาล ปิ้นก็ใจ๊ไปตักน้ำ ตักน้ำต๋ำข้าว โบ๊ะหลัวนึ่งข้าวเยียะกิ๋นนะ สมัยก่อนมัน โอ้ อยู่แต่คนใจ๊หั้นลอ เออ คนใจ๊หรือว่าข้าทาสนี่นะ บ่ว่าแดด บ่ว่าฝนเนี่ย อกเอ๋ยหัวอก คนใจ๊อย่างเราเนี่ยกั๋นเนาะ เออ สมัยก่อนญาติโยมได้ฟังเพลงของกิ่งดาว จันทร์สวัสดิ์ก่อ เพลงของกิ่งดาว จันทร์สวัสดิ์มีต๋อนนึ่งบอก อาหารทำงานที่บ้านสาวโสด ทำงานโอเวอร์โหลดตั้งแต่เช้าเย็นค่ำ เหนื่อยเพียงไหนก็ต้องทำ อาหารมีกรรมที่เกิดมาเป็นคนใช้ ภายหลังหมู่พระน้อยเขาจะเอาไป พระน้อยเขาจะเอาไปเปลี่ยนเนื้อมันนะ พระน้อยไปเปลี่ยน เพลงพระน้อยก็มีนะ อาหารดีๆ ตุ๊เจ้ากิ๋นหมด พระน้อยแต่จำต้องอดตั้งแต่เช้าเย็นค่ำ เหนื่อยเพียงไหนก็ต้องทำ พระน้อยมีกรรมที่เกิดมาเป็นคนใช้ เออ เออ เนาะ อันนี้ก็ใจ๊ไปตักน้ำต๋ำข้าว อย่างตี้ว่าเนี่ย ข้าวก็บ่หื้อเปิ้นได้กิ๋นดี เอาข้าวดีๆ เอาหื้อเจ้านายกิ๋น ข้าวหัวเปียน ข้าวตี้มันหักมันหยังนะ เอาหื้อคนใจ๊กิ๋นนะ นางข้าทาสคนนี้ก็ วันนึ่งก็ไปตัก ไปต๋ำข้าว ต๋ำข้าวแล้วก็ฮ้อน ฮ้อน ฮ้อนนะ ต๋ำข้าวแล้วแต่ก่อนเปิ้นมีด้งลอ เปิ้นมีด้งฟัดข้าวนะ เปิ้นมีเหิงนะ ถ้าน้อยกว่าด้งนะ น้อยกว่าด้งหน่อยเปิ้นฮ้องเบียน แล้วก็จากเบียนเป๋นเหิง เป๋นเหิง เหิงนี่เอาไว้เหิงข้าว เอาไว้ล่อนข้าว ล่อนเอาข้าวเปลือกข้าวกากกะหยังมันขว้างนี่นะ เปิ้นฮ้อน ฮ้อน ฮ้อน เปิ้นฮ้องว่าเหิง ด้ง ด้งนี่เอาไว้ฟัดข้าว เอาข้าวใส่ด้งแล้วฟัด ฟัด ฟัด บ่าเดี่ยวนี้ใผบ่จ้างแล้วฟัดข้าว ฮ้อนเหียก่อน เปิ้นฮ้อน ฮ้อน ฮ้อน เอาใส่ข้าวใส่ด้งแล้วก็ฮ้อน แล้วก็ฟัด ฟัด ฟัด มันตึงตกลงมา มือเปิ้นฉมังนะ มือเปิ้นนี่ถือว่าฉมัง ข้าวนี่บ่ตก มันจะตกก็เป๋นก้าข้าวกากข้าวหยังต้านะ ข้าวเปลือกข้าวหยัง เปิ้นฟัดข้าว ฟัดแล้วก็เอาใส่เหิงแหมกำนึ่ง เอาใส่เหิง ฮ้อน ฮ้อน เอาใส่เหิง เหิงไปแหมกำ ฮ้อนไปฮ้อนมาแหมกำ นี่ก็ คนใจ๊คนนี้ก็เก็บเอาตี้มันข้าวหัวเปียน ข้าวหัก ข้าวเนี้ย เอามาจี่ เอามาจี่ ตั้งใจ๋ว่าจะเอาข้าวจี่เนี่ยมากิ๋นเมื่อหงาย เออ ป้อเศรษฐีก็ อี่นี่ เออ เนาะ ไปตักน้ำ เออ ต๋ำข้าวเรียบร้อยแล้วกา เจ้า นึ่งข้าว นึ่งเรียบร้อยแล้วเจ้า เยียะกิ๋น เออ แก๋งบ่าลำ เตะถ้วยขว้างเบ้อ ขว้างเบอ เออ แก๋งบ่าลำนี่ระวังเต๊อะ มันตึงหมายหัวของข้าทาสปู้นนะ เออ สมัยก่อนหัวคนใจ๊นะ เป๋นตี้รองฮับอารมณ์ หาดีก็บ่ากอกพ่อง หาดีก็มือพ่อง สุมาญาติโยมเน่อ หาดีก็ตี๋นพ่อง คนใจ๊นี่ฮับอารมณ์ ทีนี้ก็ เยียะกิ๋นแล้วไป เออ คนใจ๊มันก็อยากกิ๋นข้าว ก็หาจี่ข้าว จี่ข้าวก็ไหม้ผกไหม้ผักเนี่ยเนาะ จี่ข้าวเนี่ยนะ คนใจ๊ก็จี่ข้าวไหม้ผกไหม้ผัก ก็ป้อเศรษฐีก็ ไป มึงไปตักน้ำ สมัยก่อนใผไปตักน้ำพ่อง ตักน้ำนี่อย่างว่านั่นน่ะ น้ำบ่อบ่ใจ้ใก้ๆ นะ ตักน้ำหาบมาเนี่ย ขอเหล็กค่ะ เอาขอเหล็กกองไม้กาน เอาน้ำคุ เอาขอเหล็กกองน้ำคุ แล้วก็เอากองหัวไม้กานเนี่ยกำ หาบมาเยอะแยะ เยอะแยะ น้ำคุดังอีดออด อีดออด อีด น้ำคุมันตึงดังลอ มันมีสองขอนน่ะ สองขอนน่ะ น้ำคุมีสองขอนลอ อุดอิด อุดอิด อุดอิดนั่นน่ะ หับ เอาขว้าพ่องหยังพ่อง อันนี้ก็หื้อไปตักน้ำ สมัยก่อนตี้ตังนั้นน่ะ เปิ้นหื้อเอาหม้อต่างหัวไป ถ้าไปตักน้ำเอาหม้อต่างหัวไป ดู สมัยพุทธกาลนะ ไปตักน้ำ บ่ใจ้ได้หับน้ำคุน้ำแคะเนี่ยนะ เอาหม้อต่างหัวไป คนใจ๊นี่ก็เอาข้าวจี่ไปตวย เอาข้าวจี่ ซึ่งก็อย่างว่านั้นเนาะ ดำขลิกขติกเนาะ มันเป๋นฮอยไหม้นะ ข้าวจี่ไหม้ เอ เอาไว้ไหนกั๋วข้าวหาย ก็เลยเอาใส่ปกสิ้น เอาใส่ถงสิ้น เปิ้นนุ่งสิ้นกั๋นลอ เอาใส่ถงสิ้นไป ทีนี้ในวันนั้นเนี่ย พระพุทธเจ้าเปิ้นบิณฑบาต เพราะว่าเข้าข่ายพยานเปิ้นว่าเปิ้นจะได้โผดนางผู้เนี้ย นางผู้นี้จะได้สำเร็จเป๋นโสดาบันอีกอะหา เออ นางผู้นี้นะ จะได้สำเร็จเป๋นโสดาบัน ทีนี้คนใจ๊นี่ก็จะไปตักน้ำ ก็ไปหันใส่พระพุทธเจ้าเปิ้นบิณฑบาตก๋ายมาตางหน้านางหั้น นางผู้นี้ก็กึ๊ดว่า โอ้ เฮานี่เนาะ เกิดมาก็ตุ๊กข์แต๊ตุ๊กข์ว่า ป๋ายบ่ปอเป๋นข้าทาสเปิ้น เป๋นคนใจ๊เปิ้น อย่างใดเนี่ย จะเอาหยังมาใส่บาตร ก็กึ๊ดใจ๋ เอาละ ข้าวจี่เนี่ยเว้ย ข้าวจี่เนี่ยจะเอาใส่บาตร ซึ่งจะเป๋นข้าวจี่ก็บ่ใจ้เป๋นข้าวสมบูรณ์แบบ เป๋นข้าวหัวเปียน ข้าวหัก ข้าวเหี่ยง นางก็เอาออกถงสิ้นนะ สุมาญาติโยมเน่อ เอาออกถงสิ้นมา เอาออกปกสิ้นมา แล้วก็เอาใส่บาตร เมื่อใส่บาตรลงไปแล้ว พระพุทธเจ้าเปิ้นก็ปั๋นปอนหื้อ สัพพีติโย วิวัชชันตุ อี้เนาะ พระอานนท์เปิ้นก็ฮับตวยนะ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย อี้นะ ปั๋นปอนเรียบร้อยละ อายุ วัณโณ สุขัง พะลัง นางก็ปลื้มปีติว่ะ ศรัทธาญาติโยม นางก็ปลื้มปีติ ตี้ว่านางได้ตานข้าวจี่ แต่ว่านางก็มากึ๊ดแถมอย่างนึ่งว่า เอ๊ะ ข้าวจี่เฮานี่เป๋นก้าขี้เต้า เป๋นก้าขี้มือดำขลิกขติก แล้วใส่บาตรพระพุทธเจ้า พระพุทธเจ้าเปิ้นเป๋นเผียวกษัตริย์มาก่อน แล้วก็เปิ้นเป๋นพระพุทธเจ้าเป๋นต๋นใหญ่กว่าพระตังหลาย และของของเฮานี่มันเป๋นของตานตี้บ่บริสุทธิ์ อันนี้นางผู้นั้นกึ๊ดคนเดียวนะ นางคนใจ๊กึ๊ดคนเดียวนะ เอ๊ะ พระพุทธเจ้าเปิ้นจะเอาขว้างก่อฮะ เออ เปิ้นจะเอาขว้างก่อ เพราะว่าข้าวมันบ่งามล้ำไป ข้าวคนอื่นมันงาม แต่ข้าวเฮามันบ่งาม แล้วป๋ายปอใส่ถงสิ้น ใส่ปกสิ้นตวยมันบ่งาม เออ พระพุทธเจ้าเหมือนกับว่า เออ พระพุทธเจ้าเปิ้นฮู้วาระจิตของนางนะก๋วย องค์พระพุทธเจ้าเปิ้นฮู้ในความกึ๊ดของนาง เปิ้นก็เลยฉันข้าวจี่ต่อหน้านาง เออ เปิ้นฉันข้าวจี่ต่อหน้านาง นางก็ปลื้มปีติ ลวดสำเร็จเป๋นโสดาบัน อ่ะ ทีนี้ใผจะด่าหยังได้ก็จ้างเต๊อะ ก็ตึงบ่โขดละ ก็ตึงบ่โขด นางก็ไปตักน้ำ นางก็ปลื้มปีติด้วยบุญกุศลอันเนี้ย ปิ๊ก เมื่อตักน้ำมาเถิง เศรษฐี ป้อเศรษฐีกับอี่วอกอี่หมาเนาะ สุมาเน่อ คนแต่ก่อนตึงใจ๊อย่างอั้นน่ะลอ อี่วอกอี่หมา อี่หน้าหมา อันนี้บ่ใจ้กำหยาบของอาตมานะ อันนี้มาจากในธรรม ในนิทานในธรรมเปิ้นว่ามาเลยนะ เปิ้นด่าคนใจ๊เปิ้นเนาะ อี่วอกอี่หมา อี่หน้าหมา เออ แต่ว่านางก็ตึงบ่โขด นางก็ยิ้ม นางก็ยิ้ม ป้อเศรษฐีก็ยังบ่สะใจ๋เตื้อ ด่าแถม อี่หมา มึงไปหยัง มึงไปหยังป้อละป้อขวายยังก้าหามานี่ มึงไปไหนมา เออ อี่หน้าหมา ว่าเปียงไหนก็ได้เต๊อะ นางก็ยิ้ม ว่าถ้าป้อเศรษฐีจะฆ่าก็หื้อเปิ้นฆ่าเต๊อะ ป้อเศรษฐีจะฟันก็หื้อเปิ้นฟันเต๊อะ นางว่าปอใจ๋ละตี้ได้ตานในวันนี้ นางก็ตึงบ่ขด เฮ้อ กูว่าหยังหื้อมึง มึงตึงบ่ขดกา หึ มึงเป๋นหยังอี่ ตบหัว ป้อเศรษฐีนี่นะ ตบหัว แต่กู้เตื้อนางจะไห้ลอ ตบหัวกับบ่กอกจกหัว นางไห้ แต่วันนั้นนางก็ยิ้ม เฮ้อ อี่นี่แปลกหอ เออ อี่นี่แปลกหอ อย่างใดก็ได้ ก็เลยฮ้องมาถามว่า มึงเนี่ยหยัง กูด่ามึง ต๋ามกู้เตื้อนี่มึงไห้ แต่วันนี้เนี่ยหยังมึงยิ้ม เพราะหยัง นางก็ได้บอกว่า นางได้ตาน นางมีความสุขใจ๋ นางได้ตานข้าวจี่ มึงตานกับพระต๋นใด ตานกับพระพุทธเจ้า เออ นางบอกว่า ข้าเจ้าตานกับพระพุทธเจ้า พระพุทธเจ้าเปิ้นหื้อปอน เจ้าก็เลยบ่โขดใผละ แม้นป้อเศรษฐีจะเฆี่ยนจะตี๋ จะตี๋ก๋าติดหลังก็จ้างเต๊อะ ข้าก็ตึงบ่โขดบ่เกลียด ป้อเศรษฐีนะ โห อานิสงส์ตี้ตานข้าวจี่ มีก้าขี้มือดำขลิกขติกมึงนี่นะ เอา อี่เฮ้ย มันมีอานิสงส์ทำหื้อมึงปลื้มปีติเถิงขนาดนั้น มึงมีบุญเถิงขนาดนั้นกา ว่าดีว่าแต๊ กูขอแบ่งบุญหน่อยลออี่ ขอแบ่งบุญลอ นางก็ สาธุ ขออี่ป้อนะ เปิ้นฮ้องอี่ลอ ขออี่ป้อได้บุญเน่อ ป้อเศรษฐีนั้นเกิดเอ็นดูนางขึ้นมาวะ จากตี้เกยค่ำขาลาวีนี่นะ ศรัทธาญาติโยม จากตี้ค่ำขาลาวีเนี่ย ก็มีใจ๋เอ็นดู ฮักนางเป๋นอย่างลูก ก็เลยตั้งนางตั้งแต่นี้เป๋นต้นไป มึงบ่ต้องเป๋นข้าทาสละ ป้อจะตั้งหื้อมึงเป๋นลูกสาวคนเดียวของป้อ ตั้งเป๋นลูกสาวของป้อคนนึ่ง แล้วก็ประกาศต่อหน้าข้าทาสตังหลายว่า ตั้งแต่บัดนี้ หญิงผู้นี้บ่ใจ้ข้าทาส หญิงคนนี้คือลูกสาวของข้า ใผถามหื้อว่า หญิงผู้นี้ แม่ญิงผู้นี้เป๋นลูกสาวของข้า ยกบ้านยกจองยกอะหยังหื้อ ยกหื้อเป๋นลูกสาวของป้อเศรษฐี เมื่อนางต๋ายไปก็เอาจิตวิญญาณเข้าไปเป๋นเตวดา มีบริวาร 60,000 นาง นี่ศรัทธาญาติโยมหันก่อ บุญเพียงนิดนี่นะ บุญข้าวจี่ดำขลิกขติกนี่นะ บุญข้าวจี่ดำขลึงตึงนี่นะ ทำหื้อนางได้ โอ้โห นางได้บุญเถิงขั้นว่าได้เป๋นลูกสาวเศรษฐี ตี้อาตมาว่าตะกี้ว่านางได้สำเร็จโสดาบัน เอ๊ะ อาตมาก็บ่มั่นใจ๋เน่อ ว่านางสำเร็จโสดาบันหรือว่าบ่สำเร็จนี่นะ เออ อาตมาก็ว่าส่งเดชพระเชษฐาไปเนาะ มันติดลมแต๊ เออ ผลสุดท้ายนางก็ได้เป๋นลูกสาวของป้อเศรษฐีผู้นั้น เอาอี้ก็แล้วกั๋นเนาะ อันเนี้ย อานิสงส์ได้ตานข้าวจี่ข้าวหลาม คนเมืองเฮาก็เลยถือเป๋นฮีตข้าวจี่ข้าวหลาม เออ เดือนยี่ เดือนสี่กิ๋นข้าวจี่ข้าวหลาม เดือนสามกิ๋นบ่าขามเกิ้มไข่ บ่าขามเกิ้มไข่นี่อย่าได้ มันเวลาตี้มันเกิ้ม มันจะสุก มันเหิมเนี่ย เปิ้นฮ้องบ่าขามนี่เปิ้นบ่ฮ้องมันเหิมนะ บ่าขามนี่เปิ้นฮ้องว่าบ่าขามเกิ้ม มันแกะง่าย มันเถาะออกมาเหมือนเปลือกไข่อะ เปิ้นฮ้องบ่าขามเกิ้มเปลือกไข่ บ่าขามบ่าเดี่ยวบ่าเกิ้มบ่าแก้มเหียกะ ศรัทธาญาติโยม อาตมาบ่ได้กิ๋น บ่ได้นี่เนาะ บ่าขามเกิ้มบ่าเดี่ยว อยู่ๆ มันก็สุก เป๋นบ่าขามหวาน มันถ้าบ่าเกิ้มบ่าแกะหยังสักอย่างอะ อยู่มันก็สุกไปอั้น บ่เกิ่มบ่แก้มหยังแล้วกับบ่าขามเนาะ สมัยก่อนมันบ่าขามดิบ แล้วก็มาเป๋นบ่าขามเกิ่มนะ หวานหน้อย บ่าขามสุกก็ ถ้าเป๋นบ่าขามหวานก็หวาน บ่าขามส้มก็ส้ม เปิ้นเอาแป๋งบ่าขามเปี๊ยะ บ่าขามส้มเนี่ยเอาแป๋งบ่าขามเปี๊ยะ บ่าขามเปี๊ยะเนี่ยเปิ้นนึ่งเหีย นึ่งแล้วเอายัดโอ่งยัดหยังไว้ เวลาเปิ้นจะต๋ำส้มกา เวลาเปิ้นจะแป๋งน้ำจิ้ม สมัยแต่ก่อนแป๋งน้ำจิ้มก็บ่ต้องใจ๊บ่านาว เอาบ่าขามเนี่ย บ่าขามเปี๊ยะเนี่ย สุมาเต๊อะ ญาติโยม ตี๋นเป๋นขี้กากขี้เกื้อนนี่นะ ก็เอาบ่าขามเปี๊ยะนะ เอาเป๋นยาได้ เอาบ่าขามเปี๊ยะมาแจ้น้ำ แล้วก็สุมานะ เอาตี๋นเข้าจุ่ม เอาตี๋นเข้าจุ่ม หายนะ ตี๋นเป๋นห่อเป๋นเห้านี่สมัยก่อนเนาะ ตี๋นคนเฮา เท้าคนเฮานี่นะ ตี้เป๋นห่อเป๋นเห้าเนี่ย เปิ้นฮ้องว่าหยัง เป๋นโรคผิวหนังอะ ฮ่องกงฟุตอะหยังก็ตี้เขาว่าน่ะ ตี๋นเป๋นห่อเป๋นเห้าน่ะ ก็เอาอันน่ะ เอาบ่าขามเปี๊ยะนะ เข้าแจ้ แจ้น้ำ แจ้น้ำละไว้แล้วก็สุมาเต๊อะ เอาแจ้ในน้ำคุ แล้วเอาตี๋นเข้าจุ่ม หายนะ เออ หายนะ เออ เนาะ จะไปลื่นมันนะ บ่าขามเปี๊ยะนี่ จะไปว่ามันหน่อมแน้มนะ เออ มันเป๋นยาได้นะ สมัยแต่ก่อนคนกิ๋นยายาก โดยเฉพาะอย่างยิ่งยาถ่าย คนใดกิ๋นยาก เอาบ่าขามเข้าอั่วกับยา เอาบ่าขามเปี๊ยะเนี่ย อั่วกับยาแล้วก็กิ๋น มันเป๋นยาได้ตวยลอ เฮาเป๋นละอ่อน ญาติโยม ใผได้อมหน่วย อมใบบ่าแหนพ่อง ใบบ่าแหนนี่อาตมาเพิ่งค้นพบนะ อาจ๋ารย์อย่างเปิ้นออกรายก๋าน มก. วันนั้นน่ะ อาจ๋ารย์ก็ อาตมาภาพก็ได้ไปหมุนคลื่นไปตี้คลื่น AM คลื่น มก. เจียงใหม่ มก. แม่โจ้ อาจ๋ารย์ท่านนั้นว่า สมอพิเภก สมอพิเภกตี้ฮ้องกั๋นว่าสมอพิเภกตี้เปิ้นเอาเข้ายาน่ะ ก็คือหน่วยบ่าแหนวะ เออ สมอพิเภกนี่นะ ถ้าสมอธรรมดานี่ หน่วยสมอนี่เปิ้นฮ้องหน่วยบ่านะเนาะ บ้านเฮาฮ้องเนาะ หน่วยบ่านะข้าวเย็น มันมีสองอย่างนะ บ่านะข้าวเย็น บ่านะหน้ามุย เออ มีสองอย่างลอ ส่วนสมอพิเภกเนี่ยเปิ้นฮ้องว่าเป๋นว่าหน่วยบ่าแหนวะ แต่ก่อนเฮาก็เอาใบบ่าแหนน่ะ เอามาห่อบ่าขามเปี๊ยะอม ฝาดๆ ส้มๆ ไว้ บ่มี อยากกิ๋นเมี่ยง สมัยแต่ก่อนบ่มีเมี่ยง บ่มีเมี่ยงนี่เปิ้นไปเซาะหน่วยบ่าแหนนะ เอาใบบ่าแหน ใบบ่าแหนหรือว่าใบสมอพิเภกเนี่ย เอามาลนไฟ เอามาลนไฟแล้วก็ เอามาห่อกับบ่าขามเปี๊ยะ มอกได้สักอม มอกอมเมี่ยงเนี่ย แล้วก็อมไป เออ ก็มันตางเมี่ยงได้เหมือนกั๋นโล มันเป๋นว่าเปิ้นเป๋นยาอี้ลู บ่าแหนหรือว่าสมอพิเภก อาตมาก็ก้าหาฮู้นี่นะ ท่านอาจ๋ารย์อย่างเปิ้นออก อาจ๋ารย์เปิ้นออก มก. เปิ้นว่าสมอพิเภกก็คือบ่าแหนน่ะ ฮู้จักบ่าแหนก็ อ๋อ ธัมโมสังฆัง เป๋นว่าคำว่าสมอพิเภกนี่คือว่าบ่าแหนอี้เนาะ อ่ะ อันนี้ก็อู้ไปเกร็ดเล็กเกร็ดน้อย อู้หื้อศรัทธาญาติโยมกั๋นไปเนาะ อ่ะ ศรัทธาญาติโยมว่า อ้าว ต๋อนนี้ 4 โมงกับ 26 นาที เฮามาเล่นละครบ่ เออ วันนี้เล่นละครเนาะ ทีมงานไอ้ก้อนมาเถิงปอดี ไอ้ก้อนแล้วก็ลุงอ้าย ลุงหนานถา ลุงหนานถา ไอ้สี่หมื่น เออ มาตวยกั๋นวันนี้นะ เออ วันนี้ครบทีมแต๊ ไอ้สี่หมื่นก็มา เออ ไอ้หนานก้อนเนาะ หนานก้อนก็มา วันนี้หนานก้อนขับรถยนต์มาวันนี้นะ โธ่ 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 เป๋นจะใดพ่อง สอบถามลุงอ้ายก่อ วันนี้ไอ้หนานก้อนมาโวยก่อ ป๊าด เช้า เช้า โช โช อันตับบ่แตกก็ยังย่อยเยอะ เออ อ้าว ใจ๋หาย ปอปะจกปะเจี้ยงไง อี่ป้อจะบอกว่าใจ๋หายวาบ ใจ๋หายวาบไง อ้าว ยกเวทีนี้หื้อคณะลุงอ้ายและสหาย ยกเก้าอี้ ยกห้องส่งนี่หื้อเลยอ้อ เดี๋ยว เอาบิดไมค์หื้อก่อน บิดไมค์ ได้ก่อ ได้ก่อ ได้ตวงปากนี่นะ เอาตวงปากนี่เน่อ เอาตรงนี้นะ เอาละ เอาเลย สวัสดีครับ คุณผู้ฟังที่เคารพ สวัสดีสวีดัส คุณผู้ฟังที่เคารพทุกท่าน สวัสดีครับ ไอ้ สวัสดี ป้อหนานก้อนโบครับ เออ สวัสดีบ่าเฮ้ย เออ เนาะ ป้ออ้าย สวัสดีครับ ป้ออ้ายโบครับ กำก็ป้อ สองกำก็ป้อ บ่หื้อก็กา ปี้อ้ายอีกอะ เออ สวัสดีปี้อ้ายโบครับ เออ สวัสดี เออ เนาะ มายังเน่อ จะเอาม่วนแบบปี้อ้ายโบครับ ม่วนยา โอ้ โป๊ดโธ่ โธ่ โธ่ โอ้ เสียช้ากา ไปกิ๋นจิ๊นปิ้ง ไปแก๋น เซาะหาย้ำอย่าขจาย นี่เอาตี้ไหนมาครับ จิ๊นปิ้ง ก็ต้านมหาสมชาติ ชาตปัญโญ เออ เปิ้นเอาใส่ห่อข้าวมา เออ เปิ้นเอาเป๋นแอบข้าวมา เออ ญาติโยมเปิ้นถวายข้าวต้านมหาสมชาติ โอ้ ต้านมหาสมชาติก็เอามาหื้อเณรลักษณ์ เณรลักษณ์ก็ว่า เอา ป้ออ้ายเอาไป เออ ป้ออ้ายเอาไปกิ๋นเหียเน่อ อีหยัง เออ โอ้ แก๋นข้าวอ่ะ โป๊ดโธ่ เซาะหาย้ำไปจุกไปยาก กะว่าจะไปนี่น้ำก๊อกก็อายหื้อเปิ้น เปิ้นจะเย้าหัว อ้อ เจ้าขำอึกยึก เอาละ 4 โมงเกิ่งละ ต่อไปครับผม ผมจะได้มาเล่นละครเรื่อง ยกเพื่อนหื้อเมีย ฮะ ยกเมียหื้อเพื่อน ยกเพื่อนหื้อเมีย มันมีตี้ไหน ยกเมียหื้อเปื้อน เออ ส่วนว่าจะเป๋นอย่างใดนั้น เจิญฮับฟังได้เลยครับ สวัสดีครับ ปี้หนานก้อนโบครับ เฮ้ย สวัสดีปี้หนานก้อนโบเน่อ เออ สวัสดีสลีปูดสูดวาก อ่ะ เจ้าม่วนบ่า ม่วนแน่ เออ อะหยังขับรถโวยอั้น บ่อินดูป้อตะเก่าก่ะ ผมบอกแล้วโล ว่าจะแซงรถทุกคัน เออ โวยบ่โวยถ้าอาโล บอกว่าอี่ป้อสู้ต๋ายอี่หล่อ หือ โอ้ โธ่ มานี่ โปโธ่ โจ๊ะโล่ไขประตู๋รถหัก ว้า เมาหัว เปิ้นบอกอยู่ตังหน้าบ่อยู่ เออ กูจะอยู่หลัง หือ ชอบ โปโธ่ เออ อ่ะ ชีวิตของผม ขอถามหน่อย หือ ขอถามไอ้หนานก้อนโบหน่อยครับ หยัง ป้ออยู่หลังอย่างไร ไขประตู๋รถลงนี่ ขอถามได้เถอะ มานั่งแคบหลัง เขาบอกเฮ้ย นั่งตังหน้ากู้กั๋น บ่นั่ง มานั่งแคบหลัง เออ คิงว่า นั่งแคบหลังก็เอาอะก่ะ รถเลี้ยวอะก่ะ เออ บอกแล้วว่า เออ บอกแล้วว่า บ่ใจ้ธรรมดานะ เขาว่าก้อนเหล็กหน่อย เออ โวยบ่โวย แต่อันเออ อี่ป้อสู้ เออ เอาเลย ไปโวยโวยอี่หลู่ หือ หมี แงะแคบออกไปหมี หักปุ่ง คิงว่า อ่ะ เล่นละครก่อน เล่นละครก่อน เดี๋ยวก่อน เดี๋ยวก้อยถามรอบหลัง เออ อย่างอาหารก็จะเอาออกหมด หมดหรือ อ่ะ ชีวิตของผมมันลำเค็ญ ป้อแม่ปี้น้องเหย โอ้ ไปตังใด เปิ้นก็เล่าหน้าจ๋าขวัญกั๋น เออ ว่าเมียกับเปื้อนเนี่ย ลักเล่นกั๋น เออ เป๋นจู๊กั๋น ไอ้เฮาเน่อ ก็ยังว่านะเนาะ เพราะความฮักเมีย อันนึ่งก็เมีย อันนึ่งก็เปื้อน เฮ้อ เขาจะว่าหูหนวก จะว่าต๋าบอด เฮาก็ตึงบ่เถียงเขา เปิ้นเตือนแล้ว ก็อย่างใดอะ ก็เปื้อนก็แสนดี มันก็บ่มีปฏิกิริยา เมียเฮาก็บ่มีปฏิกิริยา เขาก็เล่ากั๋นแต๊เน่อ เออ ระวังเน่อหนานก้อนเน่อ หยังอะวะ เออ เมียมึงเล่นจู๊นะ เล่นจู๊กับเปื้อนมึงนั่นนะ เฮ้ ครับ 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 เฮ้ย ไอ้หนานก้อน หยังไอ้หมื่น ระวังเน่อ เมียคิงมันสวมเขาหื้อนะ เออ กับเปื้อนคิงนั่นแหละ ไอ้เตือนด้วยความหวังดีนะ แต่ไม้สอดต๋ากวย จะเจื้อดีก็ว่าบ่เจื้อดีนะฮะ บ่าอ้ายเฮ้ย หยังป้อ เออ อี่ป้อก็ใย้ข่าวหนาหูนะเฮ้ย เมียมึงกับเปื้อนมึงนี่มัน เขายักเย้นจู๊กั๋นแน่ น่าอี่ป้อเฮ้ย เฮาก็หนักอกหนักใจ๋นะ บ่าเดี่ยวนี้นะ เขาก็เล่ากั๋นหัวหางก๋างบ้าน ก็มันจับบ่ได้คาหนังคาเขานี่ป้อเฮ้ย เอาอี้กะ มึงก็ต้องนัดเปื้อนมึงว่ามึงจะไปตี้หั้น แล้วก็บอกหื้อเมียมึงว่ามึงจะไปตี้หั้น อย่างเอี้ย มึงเถิงจะได้ฮู้ แล้วมึงจะประจักษ์สายต๋ามึง เจื้ออี่ป้อนี่ เออ ก็น่าจะเป๋นอย่างอั้นเนาะป้อเนาะ เฮ้ยเปื้อน หืม เป๋นหยัง ฮาฮ้องเถิงกับสะดุ้งเลยกะ เฮ้ย บ่ได้มีหยังหรอกวะ เฮ้ย แล้วคิงสะดุ้งหยัง เออ ฮาก็ตกใจ๋ไป ใจ๋ลอยบ่เฮ้ย ใจ๋ลอยหยัง วันนี้ฮาจะเลี้ยงเหล้าคิง ไปตวยฮา หึ ต๋ายละ เกิดมันฮู้มันฆ่าเฮาอย่างใดนะ ไอ้ก้อนซ้ำ ไอ้ตั๋วสวกเหีย เฮาลักเล่นเมียมัน โอ๊ย ต๋ายละ ห้ามไปได้ก่อเปื้อน ต้องไป คิงต้องไป ต๋ามตี้เกยเป๋นเปื้อนกั๋นมา คิงบ่เกยขัดคอฮา วันนี้คิงขัดคอกะ เออ ฮาบ่ขัดคอนะ แต่ฮาบ่อยากไป ฮาบ่อยากกิ๋นนะ ไป คิงต้องไป คิงจะไปก็ว่าบ่ไป ถ้าบ่ไปตัดเปื้อนกั๋น เอาไป เอาไป ไปก็ไป เฮ้ย สาธุ พระเป๋นเจ้า คุณพระช่วย สาธุเตวบุตรเตวดา จะไปหื้อมันเยียะหยังหื้อลูกเน่อ กิ๋นเหล้าเนาะ เอา อาแป๊ะ เอาเหล้ามาสามขวด โอ้ สามขวดเลยเหรอเนี่ย เออ เหล้ามาสามขวด เบียร์สามขวด จะเมา จะเลี้ยงเปื้อนคนนี้นี่ เออ ไอ้ยา อาเตื้อ ซี้เลี้ยวว่า บ่ซี้อะ กิ๋นจ้างมัน ฮาปอแล้วนะเปื้อน เหล้าสามขวด เบียร์สามขวด ปุดโธ่ บ่ใจ้สะเล็กสะน้อยแล้วบ่เฮ้ย ฮาเมินแล้วนะ ฮาไปเยี่ยวได้ก่อ คิดไปเยี่ยวเอ้ ไปละ แล้วคิงว่าดีว่าแต๊ ไอ้เปื้อน วันนี้คิงจะไปไหน ฮาเลี้ยงเหล้าคิงแล้วฮาจะไปประชุมบ่ะ วันนี้นะ เปิ้นมีก๋านประชุมเกษตรกรตี้บ้านฮา เปิ้นมีก๋านประชุมเกษตร ฮาจะไปประชุมเน่อ ป้อหลวงประกาศคิงบ่ได้ยินกา ฮาบ่ได้ยินเหรอ ฮาจะไปประชุมนะ แล้วผมก็ไปบอกเมียผม สู อ้ายมีประชุมด่วนเน่อ สักกำนึ่งจะมา เดิ็กหน้อยเน่อ เมียก็บอกไปเต๊อะอ้าย เอ้ยล่ะ พอไปประชุม แต่เฮาก็ลักอยู่หลังบ้านหั้นนะ ก็เดี๋ยวได้ยินเสียงโทรศัพท์มาแล้วลูก ฮัลโหล ที่รัก เออ ไอ้เสี่ยวมันบ่อยู่ เฮา น้องแฟร์แม่นก่อ ว่างแม่นก่อ เออ เดี๋ยวอ้ายไป มันยังอี้กา เดี๋ยวเน่อ โทรศัพท์นี่นะ เดี๋ยวหื้อเอาเหลียวตึงหัวโคนเน่อ ฮะ ปะโถ กั๋นเดียวมาละ ป้อแม่ปี้น้องเหย โอ้โห มาเถิง บ่พูดพร่ำบ่ทำเพลงหยังเน่อ เข้าในห้องนอน ปิดประตู๋ใส่ก่อน อะโลโลโล อะโลโลโล อ๋อ อันนี้บ่เกิบมัน หาอยากกก เกิบมัน กู้ตี้นึ่ง ขอนตี้นึ่ง แหมขอน เอาแป๋งแว่นล้อหื้อละอ่อน เอ้า ละอ่อน ใผใค่ได้แว่นล้อ มาเอา เออ ลุงแป๋งล้อหื้อ แหเอาเกิบมันนั่นนะ แป๋งแว่นล้อหื้อละอ่อน ยังของเมียแหมคนนึ่ง เมียแหมสองขอน ยังอี้แก อี้แก อี้แก เอ้า ลุงแป๋งล้อหื้อละอ่อน มาเอาล้อเว้ย เออ มาเอาล้อไปลากเล่นเว้ย เออ ลุงแป๋งล้อหื้อ ปิดไฟบ่ ปิดไฟบ่ ปิดไฟกะ ได้เลย ปิดไฟ เออ ปิดไฟกะ โอ๊ย โอ๊ย ประตู๋พัง ไอ้เสี่ยว อื้อหือ เอ้ย ฮะ ฮะ บ่ได้เยียะหยัง บ่ได้เยียะหยังจาใด มานี่ อ๋อ สวมเขาหื้อฮะ ตึงเมีย ตึงเปื้อน หาอยากมีดใส่ดีจ๊ะ เปื้อน ฮะ ฮะ ผิดไปแล้ว ฮาเลี้ยงเหล้าคิงเปื้อหยัง ฮาใค่ฮู้ว่าคิงจะมีน้ำใจ๋อย่างใดหื้อฮา คิงจะกึ๊ดอย่างใดกับฮา แต่คิงก็กึ๊ดความชั่วไปได้ โอ๊ย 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 เอามีดจะไปจ่อคอฮา ฮากั๋วแล้ว อย่าแตงถอด แตงถอดดีจ๊ะ เอาเลือดแป๋งลู่ดีจ๊ะ หือ อ่ะ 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 เปื้อน ขอโต้ษ เปื้อน ขอโต้ษแล้วมันหายก่อ หือ อ่ะ อ่ะ หือ เมีย สู สู จะเอาต๋ายตึงสองดีจ๊ะ หือ ฮาบ่กั๋วบาปกั๋วก๋รรม ฮาบ่กั๋วไปติดคอก ถ้าฮาฆ่าคิง ฮาติดคอก คิงต๋าย เมียฮาก็เป๋นม่าย ถ้าฮาฆ่าเมียคิง ฮาติดคอก คิงก็ต้องไปคนตี้คนตาง ฮาก๋รรมฮา อันนึ่งก็เมีย อันนึ่งก็เปื้อน เมียก็บ่ฮัก เปื้อนก็บ่ฮัก เอาเต๊อะบ่ะ เมื่อสูอยากได้กั๋น ฮาจะยกหื้อ แต่ฮาขอสั่งว่า คิงเนี่ย เมื่อได้เมียฮาไปแล้ว ฮาขอสั่งไว้ว่า จะไปตี๋ จะไปด่า จะไปละ จะไปขว้าง เมื่อใดตี้คิงละขว้างมัน หรือว่าคิงบุบ คิงตี๋มันเมื่อใด เมื่อนั้นแหละ คิงกับฮาเป๋นต้องขาดสะบั้นกั๋น แล้วคิงบ่ต้องกั๋วว่าฮาจะไปยุ่งกับคิง ยุ่งกับครอบครัวคิง แต่ฮาขอสั่งไว้ว่า ไป เมื่อสูฮักกั๋นแต๊ๆ จงไปจากบ้านฮา สาลีตี้นอนอะหยังเนี่ย ยกไปบ้านคิง แล้วอะหยังต่างๆ ตี้เป๋นของเมียฮา ตี้มันได้มาอยู่กับฮา ฮาบ่เอา เอาไป เอาไป ฮาขอยกเมีย ยกเมีย ยกเมียหื้อเปื้อน ไอ้เปื้อนเอ้ย ฮาขอยกเมียหื้อคิงเต๊อะบ่าเฮ้ย เปื้อนเฮ้ย USB driver mode. เรื่องยกเพื่อนหื้อเมีย ยกเมียหื้อเพื่อน ก็จบลง อวสานลงอย่างสมบูรณ์แล้ว ขอเจิญต้านฮับฟังเรื่องใหม่ของเฮาต่อไปเนาะ ก้อยเอามาเล่นหื้อกั๋นฟังเป๋นวันเป๋นวันไปเนาะ ขอขอบคุณครับ สวัสดีครับ เป๋นว่าอย่างอี้ แต่หักเหลี่ยมกั๋น เลี้ยงเหล้าตึงสามขวด เบียร์สามขวด ยังว่าไปเล่นเมียเปิ้น เออ มันมีใจ๋ฮ้อกั๋น โป๋งหื้อมันเหียเต๊อะ ถ้าฆ่ามันก็ติดคอกนั่นน่ะ ฆ่ามันก็ติดคอกกั๋นเนาะ ศรัทธาญาติโยมเนาะ อ้าว วันนี้ก็ ต๋อนนี้ก็เหลือเวลาแหม 13 นาที น่าจะตันอยู่ เปิดสายดีกว่าเนาะ เปิดสายหื้อกั๋นฟัง เฮ้อ เล่าไปก็ใจ๋ขึ้นแต๊ เออ เล่าไปก็ใจ๋ขึ้นบ่ เล่นไปก็ใจ๋ขึ้นบ่ เปิดสายดีกว่าเนาะ 089-214-0135 089-214-0135 โทรเข้ามาได้เลยเน่อ ว่าอยู่จุดไหน วิทยุดังกาว่าบ่ดังนี่นะ โทรมาเน่อ มีปัญหาตางด้านสถานีก่ออี้เนาะ หั้น มาแต่หั้น เจริญปอน เออ ม่วนเนาะ ม่วน เออ ขอได้ตี้นึ่งเน่อ แม่ ตี้นึ่งแล้วนะ แม่แก้วสิงห์แก้วเนาะ เจ้า เออ มาละ แม่แก้วสิงห์แก้ว ได้ตี้นึ่งแล้วเน่อ ครับ หนาวว่า เออ มันสีเย็นๆ แต่มันครึ้มๆ ไว้นะแม่ อ๋อ เออ ใค่หันหน้าเนาะ ใค่หันหน้า ใค่หันหน้าลูกเณร เออ เดี๋ยว ถ้ามีงานหยังไปแน่ ถ้าบ่ติดหยังนะ เดี๋ยว ไปแน่ ไปแน่ ลืมนะคะ ลืม ไม่ลืมนะคะ ฮะ ลืมไม่ลืมนะคะ บ่ ไม่ลืมอันวังชิ้นนะ อ๋อ บ่ลืม บ่ลืม อ๋อ แม่อยู่วังชิ้นเนาะ บ่ใจ้แม่แก้วเนาะ เจ้า แม่โยน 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 วังชิ้นเนาะ อร่อยใช่ไหม เออ เจ้า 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 เออ สบายดีกา สบายดีแม่ อ๋อ อ๋อ อัน โชคดีปีใหม่เน่อ อ้าว โชคดีปีใหม่เน่อ เจ้า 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 เออ ยินดีเน่อ เจ้า อ๋อ แม่ เจ้า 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 เออ ยินดีเน่อ กดวางสายขึ้นจิ่มครับ เออ กดวางสายขึ้นจิ่มครับ อีแม่ แม่โยน แม่โยนอยู่เมืองแป้ วังชิ้น เออ อ๋อ วังชิ้นนี่ดูตั้งกิ๋นลาบเนาะแม่เนาะ เออ เจริญปอน ไหว้สาเจ้า อันนี้แม่แก้วกา แม่สมบูรณ์ บ้านไหล่ศิลาทอง เออ เอา วันนี้ต๋ายละ ต๋ายละ หน้าแตกกั๋นละ นั่น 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 หมอบ่ฮับ หมอบ่ฮับเย็บแหมแล้ว จ๋ำบ่ได้กา ก็นะ มันนักกะแม่เหย เออ แม่ แม่สมบูรณ์ บ้านไหล่ศิลาทอง แม่สมบูรณ์ จังหวัดลำปาง ห่าน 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 เออ น่ะ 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 ม่วนดีเนาะ ยกมือเสียงเนาะ เออ น่ะ เฮ้อ หันหน้า หันหน้าก็ใค่ๆ หันแล้วก็ไปแหมยัง เออ นั่นแหละ จะฆ่าก็กั๋วติดตารางน่ะ เออ ฆ่าก็กั๋วติดคอก ยุ่งเท่าแม่เหย เขาใค่ได้กั๋นกั๋นยก เขา เออ เอาไปเหีย เออ ไปแล้วจะไปมาอยู่นี่ ไปไก๋ๆ เออ เปิ้นจ้างไล่เนาะ แต่กั๋นเนาะ มาอยู่เฮือนเฮาได้ใด บ่หื้ออยู่ ไปไก๋ๆ เออ อะหยังมัน อะหยังมีเอาไป เออ แต่กะ เออ บ่หื้อเหลือจักสัก บ่หื้อเหลือสักอย่างอะบ่ เออ ก็ใค่อยู่ตังหน้าลอ ใค่อยู่ตังหน้าลอ แม่งัวตั๋วควายเฮาบ่หื้อ นั่นมันของต๋ายของเขา เรื่องของเขา อันนั้นน่ะ เออ ไปเริ่มต้นกั๋นใหม่ ไปซอกกิ๋นอันใหม่ เจ้า เออ เอา ยินดีเน่อแม่ ยินดีแม่สมบูรณ์เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อ เนาะ เจ้า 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 ยินดีแม่สมบูรณ์เน่อ เออ อี้กะ โอ้ ไหว้สาเจ้า เอ้า ลำปาง ลำปางกะแป้เน่อ วันนี้นะ เออ ลำปางกะแป้มาละ เออ อี่แม่เหย โถ หั้น เจริญปอน รีบถอรีบโกย รีบถอรีบพาย ตลาดเก่า จัดวันจัดนอก นมัสการเจ้านะครับ แม่จันสม เจ้า โอ้โห ละครเรื่องนี้ม่วนขนาดใด ยุ่งแต่แม่แต่ โอ้โห ยุ่งยะยุ่งหยาบ ยุ่งยะยุ่งหยาบบ่ น่ะกะ เพื่อนฮัก โอ้โห อัน ปล่อยลมนักไปหน่อย เออ นอกว่ะ เออ นอกว่ะ เออ นอกอยู่หั้นน่ะ เออ เออ นอก น่ากะเนาะ เออ เด้อ มันบ่จ้าง กำลังใจ๋ในรักเจ้า ครับ มันบ่จ้างเอาหยังมาว่าแล้วเหรอแม่ เจ้า ม่วนดี ม่วนดี ครับ มันบดลมๆ เอาเนี่ย เจ้าเหื่อไหลใค่ฟังเขาปะ เออ เนาะ เป๋นก๋ำลังใจ๋แม่เน่อ แม่สมเน่อ เจ้า ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า ครับ แม่สมฟังขึ้น แม่สมนี่ต้องขึ้นพระบาทอุดมอะ เจ้า ยินดีเน่อแม่สม แม่จันสม แม่สมฟังขึ้นอะหยังครับ เออ วางละ สมเอ๋ย สมงาม เจริญปอน ฮัลโหลเจ้า เฮ้ย เออ เฮ้ย อันนี้แม่หยัง อันนี้แม่บัวลอยมาจากหัวเจ้า แม่บัวลอยเนาะ ลำปาง ลำปาง เด้อ ลำปาง บ้านตาขัวนี่เจ้า บ้านตาขัวอี้เนาะ เจ้า ตำบลบ่อแฮ้ว เออ แม่บัว ยายฟังตึงวัน ตึงวันเต็มม่วน แล้วยายบ่ตันเปิ้น บ่ตันเปิ้น นี่หยังบ่ตันเปิ้นเนาะ โทรบ่ตันเปิ้นเจ้า แฮะ แฮะ ยายแก่แล้ว ยายได้ 79 ปี๋ละ เออ 79 แล้วเนาะ เจ้า เออ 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 ม่วนดีบ่ เจ้า ฟังตึงวัน ตึงวันม่วนเจ้า เออ เอา ยินดีอี่แม่เน่อ เจ้า เจ้า เวลามันน้อยเนาะ ยินดีแม่เน่อ เจ้า แม่บัวลอย เจ้า เจ้า อ่ะ แม่บัวลอยบ้านหนองจ้างเจ้า บัวลอย คนฟังสายขึ้นจิ่มครับ บัวลอย เออ ยินดีเน่อ เจ้า เออ คนฟังสายขึ้นจิ่มครับ เออ ป้อเปิ้นก็เป๋นก๋ำลังใจ๋หื้อตวยว่ะ เออ ยินดีเน่อ อ้าว แม่บัวลอย แม่บัวลอยกดสายขึ้นจิ่มครับ เจ้า เจ้า เจ้าก็กดเลยเจ้า เออ เออ อี่แม่เหย กดวาง กดวาง อี่แม่ไว้ เดี๋ยวปิดเหียกำ เออ นั่น เฮาก็เริ่มจ้างจะว่าอย่างใดแล้วแหน่ เออ เนาะ อี่แม่หังหาตี้ว่าเนาะ 0892140135 แม่เพ็ญ เจ้าฟัง เออ เจ้าฟัง ฟังเปิ้นโจมว่าช่วงแรกอะ โจมเนี่ย เออ บ่าเจ้า เออ บ่าเจ้าว่า เออ บ่าเจ้าว่าโจมหยัง มันอัดอั้นตันใจ๋หน้อยบ่ได้ ยังเป๋นหยัง เออ ชัดเจนด้วยก๋ำลังใจ๋เด้อ ครับ เดินทางปลอดภัยเด้อ ขอบคุณ เจ้า แม่ศรีเพ็ญ มาแล้วเด้อ เออ มาแล้วเด้อ แม่เพ็ญ 096 จะ เออ หลุด หลุดไป อ่ะ ติดหนู ติดหนู มาใหม่ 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 เออ ติดหนู ติดหนู เออ ฮะ ไล่หนู ไล่หนู เจริญปอน อ๋อ โอ้ ไปฟังสาย ของอี่ แม่พร อี่แม่เป๋นทูมูฟนี่แม่เหย เออ วางเต๊อะ กดวางเลย กดวางเลย มันบ่เข้าใจ๋ กดเฮานะ วางอะ เออ เออ อี่แม่เหย อี่แม่ไปกดมากลุกกลุงว่ะ กดอย่างใดเนี่ย กลุกกลุง เอาปอสะดุ้ง มันมีเหรอ ดีแทคนี่มันจะ โอ้ สายสุดท้ายแล้วครับ เออ สายสุดท้าย ท้ายสุด ครั้งนี้เป๋นสายสุดท้ายครับ เจริญปอน ยายพร ร้องงัวแดง ตะกี้ยายพรนั่นนะ อะหยังยายพร ปี๋ใหม่นี่นะ เออ หนาวกะ จะเจาะฟองก๋านถ่ายทอดก่อนนะ เออ ลองถาม เจาะฟอง เจ้า ยาย เออ ยายพรฟังก๋านถ่ายทอดก่อนแต่เจ๊า เออ เปิ้นสืบจะต๋าวัดเนาะ เออ หนาว โอ้ บ้านยายพรหนาวเนาะ เออ เออ น่า วันพูก วันพูกไปตี้ วันพูกไปเน่อ ตี้ธรรมะคลายเครียดนะ กอดหมอนนอนหนาวอี้เน่อ เออ กอดหมอนนอนหนาวอี้เนาะ เออ เอา ขอบคุณยายพร หมดเวลาละเด้อ ครับ หมดเวลาละยายพร ครับ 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 เอาละ อาตมาหมดเวลาแต๊ๆ ละ ก็ต้องขอนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อน วันพูกเมื่อแลง 6 โมงเถิง 2 ทุ่ม อาตมาจะปิ๊กมาใหม่ วันพูกนะ อาตมาก็จะปิ๊กมาแหมละ เออ รายก๋านธรรมะคลายเครียดนี่คงจะเข้าหลัง 4 ทุ่มปู้นเน่อ อาจ๋ารย์วิศวัฒน์เน่อ เพราะว่ากว่าจะปิ๊กไปวัดไปวาแถม กว่ามันจะอะหยังแล้ว เดี๋ยวจะต้องประสานงานกับปี้ใหม่ก่อน หมดเวลาเหียแล้วเน่อ อาตมาต้องนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน วันอังคารหน้าอาตมาจะเปิดสายนักๆ เน่อ สำหรับหื้อญาติโยมอวยพรปี๋ใหม่ ญาติโยมจะอวยพรปี๋ใหม่เป๋น สคส หื้อกับลูกหลาน หรือว่าใผตี้อยู่ก๋ายต่างบ้านต่างจองต่างแดน วันอังคารหน้าเกียมไว้เน่อ แต่ปั๋นปอนเอวังนะ อาตมาบ่อนุญาตนะ อาตมาจะอนุญาตหื้ออวยพรนะ หื้อญาติโยมอวยพร แต่ปั๋นปอนนี่อาตมาบ่อนุญาต มันบ่ใจ้ดิถี มันบ่ใจ้ปี๋ใหม่ของปื๊นเมืองเฮา ถ้าปี๋ใหม่ปื๊นเมืองเฮาจะหื้อปั๋นปอนเนาะ แต่ว่านี่จะหื้ออวยพรไปเถิงญาติตังหลาย ลูกหลานตังหลาย อาตมาภาพก็ขอบคุณแตนหลวงพ่อสุเมธธรรมเสวีเน่อ ตี้เปิ้นก็ฝากว่า เออ งานนี้หากว่าขาดตกบกพร่องใดก็ขอสุมาอภัยเน่อ นี่นะ ก็แตนตวยศรัทธาญาติโยมตวยเน่อ อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุปู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง เปิ้นประกาศนักโล เอ้ย หมอกควันมันหยังมานักบ่าล้ำบ่าเหลือ มันลุกตี้ไหนมานี่ ก๋านเผาไฮ่เผาสวน ก๋านเผาขี้เยื่อต๋ามบ้านต๋ามชุมชน ไฟป่า ฝุ่นควันจากก๋านก่อสร้าง จากเต้าไอเสียรถยนต์ แล้วก็จากมลพิษจากอุตสาหกรรม มันสูญอั้นสูญอั้นกั๋นไปหมดน่ะลุง เอ้ย แล้วมันจะหมดจะเสี้ยงเมื่อใดนี่ ถ้าหมู่เฮายังบ่ยอมเปลี่ยนพฤติกรรม ยังเผาขี้เยื่อกั๋นล่มๆ บ่จ้วยกั๋นผ่อกั๋นกอย ป่อยหื้อไฟป่ามันลุกลาม แล้วก็ยังบ่เซาะหามาตรก๋านอะหยังมาควบคุม มันก็จะเป๋นจาอี้ละลุง อั้นหมู่เฮาต้องจ้วยกั๋นเน่อ เพื่อสุขภาพของหมู่เฮา ด้วยความปรารถนาดีจาก แม่น้ำปิง กลุ่มจังหวัดภาคเหนือ แหล่งน้ำสำคัญของจาวเจียงใหม่ มาเป๋นระยะเวลาเมินนาน บ่าเดี่ยวนี้มีก๋านทิ้งขยะและน้ำเสียลงในแม่น้ำปิง มีก๋านถมตี้ สร้างอาคารบ้านเฮือนและฮ้านก๊า ลุกล้ำเข้าไปในแม่น้ำปิง ถ้าหากปล่อยหื้อเป๋นจาอี้ต่อไป จะเยียะหื้อแม่น้ำปิงเน่าเสีย เจียงใหม่ก็จะประสบปัญหาขาดน้ำดื่มน้ำใจ๊อย่างรุนแรงในตี้สุด ถ้าบ่อยากหื้อเป๋นจาอี้ ก็ควรฮ่วมกั๋นจัดก๋านทรัพยากรน้ำ อนุรักษ์ฮักษาน้ำปิงหื้อมีคุณภาพดี บ่บุกรุกแม่น้ำปิง บำบัดน้ำเสียก่อนทิ้ง บ่ทิ้งขยะลงในแม่น้ำปิง และใจ๊น้ำอย่างประหยัด เพื่อสายน้ำปิง สายน้ำแห่งจีวิต สนับสนุนโดยสำนักงานคณะอนุกรรมการลุ่มน้ำปิงต๋อนบน อย่างรุนแรงในที่สุด ถ้าบ่อยากหื้อเป๋นจาอี้ ก็ควรฮ่วมกั๋นจัดก๋านทรัพยากรน้ำ อนุรักษ์ฮักษาน้ำปิงหื้อมีคุณภาพดี บ่บุกรุกแม่น้ำปิง บำบัดน้ำเสียก่อนทิ้ง บ่ทิ้งขยะลงในแม่น้ำปิง และใจ๊น้ำอย่างประหยัด เพื่อสายน้ำปิง สายน้ำแห่งจีวิต สนับสนุนโดยสำนักงานคณะอนุกรรมการลุ่มน้ำปิงต๋อนบน อย่างรุนแรงในที่สุด ถ้าบ่อยากหื้อเป๋นจาอี้ ก็ควรฮ่วมกั๋นจัดก๋านทรัพยากรน้ำ อนุรักษ์ฮักษาน้ำปิง ขณะนี้เวลา 17 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์